އަޅުގަނޑު އެންމެ ފުރަތަމަ ޕާޓީގެ ރައީސަށް، ރައީސް ހުށަހެޅުއްވާފައި، ޕާޓީ ގޮފިއަށް ފޮނުއްވާފައި ގަރާރު ގައުމީ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވުމަށް ޕާޓީ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު އަރިހުން އެދޭނެ. އޭގެ ކުރީގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ރައީސަށް މަރުހަބާ ދަންނަވަން. 7 މޭގެ ހަމަލާއަށް ފަހު އަދި އަޅުމެން ގައުމީ މަޖިލީހަށް ރައީސް ބައްދަލުކުރައްވާ ފުރަތަމަ ފަހަރު ކަމަށް ވާތީ، މި ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގެން ކަމަށްޓަކާ ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ، މަރުހަބާ ދަންނަވަން. އަދި އަޅުމެންގެ އުއްމީދު އެތައް ތަނަކުން އާވެއްޖެ ކަމުގަ ވެސް އަޅުގަނޑު ހަމަގައިމުވެސް ގަބޫލު ކުރާތީ އެ ވާހަކަ ދަންނަވާލަން. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މި އެދެނީ ޕާޓީ ރައީސް އަރިހުން ރައީސް ހުށަހަޅުއްވާ ގަރާރު ހުށަހަޅުއްވާ ދެއްވުމަށް. ޕާޓީގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ޗެއާ. އަޅުގަނޑުގެ ގަރާރު ބޭފުޅުންނަށް ވާނީ މިހާރު ފެނިވަޑައިގެންފަ. އޭގަ ވަނީ ވަރަށް ކުރުކޮށް، 26 ޖުލައިގަ އެއީ އިއްޔެގަ ކޮމިޝަނަރ ޕޮލިސް ދެއްވި މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް މި ގަރާރު މި ހުށަހެޅުމަށް އަޅުގަނޑަށް ނިންމުނީ. އަޅުގަނޑު ދުށްގޮތުގަ ކޮމިޝަނަރ ޕޮލިސް ފާހަގަކުރެއްވި ކަންކަމަކީ، އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަންކަން އަދި އަޅުގަނޑަށް ފެންނަ ހުރިހާ ބޭފުޅުން މައިކް އޮފް ކޮށްލައްވާ ބެހެއްޓެވުން އެދެން. ޗެއާ، ރައީސްގެ މައިކް ވެސް އޮފް ވެއްޖެ. އަންސަރ، ރައީސްގެ މައިކް އޮފް ނުކޮށް، އެހެން ހުރިހާ ބޭފުޅުން މައިކް އޮފް ކޮށްލަ ދެއްވުން އެދެން ވަރަށް ބޮޑަށް ވާހަކަފުޅު ދައްކަވާ އިރު. އެނގިވަޑައިގަންނަވާނެ ޓެރަރިޒަމްގެ އަމަލުތައް ރާއްޖޭގަ ހިންގުމަށް އިންތިޒާމްވެގެން، ރޭވިގެން، ތައްޔާރުވެގެން އެބަ ކުރިއަށް ދޭ. ކޮމިޝަނަރ ޕޮލިސްގެ ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރޭގަ އެންމެ ބޮޑަށް ފާހަގަވެގެން އައި އެއްކަމަކީ މިދެންނެވި. އަޅުގަނޑަށް ފެނުނު ގޮތުގަ އެކަންކަމާ މިއަދު އަޅުގަނޑުމެންނަށް އަޅާ ނުލެވިއްޖެ ނަމަ، ދެން ދިވެހިރާއްޖެ ގެންގޮސް ގޮސް ހުއްޓޭނީ ވަރަށް ނުރައްކާ ތަނަކަށް. އަދި އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ރާއްޖެ ސަލާމަތް ނުކުރެވޭ ހިސާބަށް ދިޔުމަކީ އަޅުގަނޑު މިއަދު ދެކޭ ގޮތުގަ އެކަށީގެންވާ ކަމެއް. ގައުމުތައް މި ހާލަތަށް ވެއްޓޭ ތަން އަޅުގަނޑުމެން ދެކިއްޖާމު އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އެކިއެކި ގައުމުތަކުގެ ހަޔާތުން އެ ގައުމުތަކަށް ވަމުންދާ ގޮތްތައް. މި ދިވެހިރާއްޖޭގެ މުޅި އިޤްތިޞާދު ބިނާކުރެވިފަ މިއޮތީ ޓުއަރިޒަމްގެ މައްޗަށް. ޓުއަރިޒަމްގެ މައްޗަށް އިޤްތިޞާދެއް ބިނާވެފަ އޮންނައިރުގަ، އަމަން އާންމުކަން، އަމަން އާންމު އަދި ސުލްހަ މަސަލަސްކަން ދެމެހެއްޓުމަކީ، ޓެރަރިޒަމްގެ ހަމަލާތައް ރާއްޖޭގަ ނުދީ ބޭއްވުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ދިވެހިރާއްޖޭގެ ފުލުހުންނަށް މިކަން ކުރެވޭނެ. ވެދިޔަ ތަން އަޅުގަނޑު ދަންނަވާނީ މިއަދު އެ ވެދިޔައީއޭ. އަޅުގަނޑުމެން ހޯދާން މި މަސައްކަތް ކުރާން ޖެހެނީ އަދި އެންމެ މުހިންމީ ކުރިއަށް އޮތްތަނުގަ މި ބާވަތުގެ ކަންކަން ވިޔަ ނުދިނުމަށް ކުރާން ޖެހޭ ހުރިހާ ކަމެއް ކުރުން. އިނގިވަޑައިގަންނަވާނެ މި ބޮން ގޮއްވާލުމުގެ ހާދިސާގެ ކުރީގަ، ކަންކަން ހިނގާފައިވާ ގޮތް، 2019 ވަނަ އަހަރުއްސުރެ ފެށިގެން ހިނގާފައިވާ ގޮތް ފުލުހުން ފާހަގަކޮށްދެއްވި. އަދި އޭގެން އެބަ އިނގޭ އެތައް ތަނެއްގަ ބޮން ބަހައްޓާފަ ހުރިކަން ވެސް، އަދި އެ ތަންތަނުގަ ބޮން ބަހައްޓާފަ ހުރިއިރު ވެސް އަޅުގަނޑުމެންނަށް އެކަންކަމާ އެވަގުތު އަޅާނުލެވި ދިޔައީ. އަދި އޭގެ ކުރީގަ އެބަ އަޅުގަނޑުމެންނަށް އެބަ ސާފުވެފަ އެބައޮތް ސުއޫދު މަރުގެ ކޮމިޝަންތަކާ ގުޅޭގޮތުން ހެއްދެވި ރިޕޯޓް. އެ ރިޕޯޓްގަ ވެސް ފާހަގަކުރެވިފައިވާ ކަންކަން ފަހުން އަނެއްކާ ވެސް ފުލުހުން ވެސް ޖަލްސާ ކުރިއަށްދާން. ހިނގާފަ ހުންނަ ކަމާ، އެ ސެލްތަކަށް މީހުން ގެންނަ ކަމާ، އެ ސެލްތައް ހަރަކާތްތެރި ވެގެން ހަމަލާ ދޭ ކަމާ، އެ ސެލްތައް ދެކޭ ގޮތުގަ ދިވެހި ދައުލަތަކީ ނަހަލާލު ގޮތުގަ އޮތް ދައުލަތެއް ނުވަތަ ހަރާމް ކަންތައްތަކުން ފުރިގެންވާ ދައުލަތެއްގެ ގޮތުގަ އެއްބަޔަކު ދެކެނީ. އެހެން ވީމަ، އެމީހުން ދިވެހި ދައުލަތަށް ހަމަލާ ދިނުމަށް ތައްޔާރުވަމުން މި އަންނަނީ. އަޅުގަނޑު ދިގުކުރާކަށް ނެތިން، އަޅުގަނޑު ހަމައެކަނި ދަންނަވަން ބޭނުންވަނީ، ފުލުހުންނަށް މި މަސައްކަތް ކުރުމަށް ޖާގަ ހޯދާ ދިނުމަށް އަޅުގަނޑު މި ގަރާރު ހުށަހަޅަނީ. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ފުލުހުންނަށް މި ކަންކަމުގަ އުޅޭ މީހުންތައް ފާހަގަވާނެ. އެހެން ނަމަވެސް މިވަގުތު އެކި އެކި ސަބަބުތަކާ ހުރެ އެމީހުން ހައްޔަރު ނުވެ އެ ތިބެނީ. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ފުލުހުންނަށް މި ޖާގަ ލިބުމުން މީހުން ހައްޔަރުވެސް ކުރެވޭނެ. އަދި ފުލުހުންނަށް މިކަމުގަ މާ ހަރުދަނާ މަސައްކަތްތަކެއް ވެސް ކުރެވޭނެ. ޑިމޮކްރަސީއެއްގަ ކުއްލި ނުރައްކަލުގެ ހާލަތު މި އޮތީ ގާނޫނު އަސާސީގަ އެ ހާލަތު ގެނެވުމުގެ ފުރުސަތު ދީފާ މިއޮތީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ބާވަތުގެ ކަންކަމަށް. ގާނޫނުތަކަށް އާންމު ހާލަތެއްގެ ގޮތުގަ ފަސޭހައިން މީހުން ހައްޔަރު ކުރެވޭ ގޮތަށް ބޭއްވުން އެއީ ރަނގަޅު ކަމެއް ގޮތުގައި އަޅުގަނޑެއް ނުދެކެން. މީކީ ފަސޭހައިން ކުރެވެން ޖެހޭނެ ކަމެއް ނޫން. ހަމައެކަނި އުނދަގޫ ހާލަތެއްގަ އަދި މުހިއްމު ބޮޑެތި ކަންތައްތައް ދިމާވީމާ ކުރާ ކަމެއްގެ ގޮތުގަ ކުއްލި ނުރައްކާ އިއުލާން ކުރުން. އަދި އެ ކުއްލި ނުރައްކަލުގެ ދުވަސްތަކުގެ ތެރޭގަ ފުލުހުން ބޭނުންވާ ކަންތައްތައް ފުލުހުންނަށް ކުރެވޭނެ ގޮތް އަޅުގަނޑުމެން ހަމަޖައްސާ ދިނުމަށް. އެހެންވީމާ މި ޕާޓީން އެގޮތަށް އިގްރާރުވެ ގޮވާލުމަށް އަޅުގަނޑު މި ހުށަހެޅީ. ޕާޓީގެ ޗެއާ ފާހަގަކޮށްދެއްވާފަ ދެންމެ މި އަޅުގަނޑަށް މި ހަމަލާއަށް ފަހު ބައިވެރިވެވޭ ފުރަތަމަ ބައްދަލުވުން. އާދެ، އެއީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު މިހާރު ފުރުސަތު ހުޅުވާލާނަން ގަރާރަށް، ޕާޓީ ރައީސް ދެންމެ އެ ހުށަހެޅުއްވި ގަރާރަށް ތާއީދު ކުރެއްވުމަށާ އަދި ވާހަކަފުޅު ދެއްކެވުމަށް މެމްބަރުން އެ ފުރުސަތު ހުޅުވާލާނަން އަޅުގަނޑު. އަޅުން މިހާރު މި ފުރުސަތު އަރުވަނީ ބިލެއްދޫ ދާއިރާ ރައްޔިތު މަޖިލީހުގެ މެމްބަރު އަޙްމަދު ޙަލީމަށް. އަޙްމަދު ޙަލީމް، އަޅުން 3 މިނެޓްގެ ފުރުސަތު އަރުވާނަން. އަޅުން ވަރަށް ބޮޑަށް އެދެން އަޅުން ވަގުތަށް ނިންމާލަ ދެއްވޭތޯ މަސައްކަތް ކޮށްދެއްވިއްޔާ. އެހެންނޫނީ ވަރަށް ބޮޑަށް ދިގުލައިގެން ބައްދަލުވުން ދާނެތީ އައިސް އެކީގަ. އަޙްމަދު ޙަލީމް، އަޅުން ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑުވެސް ފުރުސަތެއް މި ހޯދާލީ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުވެސް ވަރަށް މަރުޙަބާ ދަންނަވާލަން ބޭނުން. ރައީސާ އަޅުގަނޑުމެންނަށް މިހާ ދުވަސްކޮށްފަ ބޮމުގެ ހަމަލާއަށްފަހު އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި ބައްދަލުވި ކަމަށްޓަކާ ﷲ އަށް ޙަމްދު ކުރަން. އަދި ރައީސަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. ރައީސް، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުއްމީދު އާވެއްޖެ މަނިކުފާނު އަޅުގަނޑުމެންނާ އެކީގަ އަނެއްކާވެސް ގައުމީ މަޖިލީހުގަ ޖަލްސާއަކުން އަދި ކިތަންމެ ދުރުގަ ހުރެގެން ވެސް އަދި ކިތަންމެ ބަލިކޮށް ހުރެގެން ވެސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރިއިރުގަ ތި ފެނުނު މޫނުމަތިން ތި ފެނުނު އުޖާލާކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އުފާވާކަން ދަންނަވާލަން ބޭނުން. އިއްޒަތްތެރި ޗެއާ، އަޅުގަނޑު ފުރަތަމަވެސް ތާއީދުކޮށްލަން ބޭނުން ރައީސް އެ ހުށަހެޅުއްވި ގަރާރަށް. އަޅުގަނޑު ތާއީދު ކުރާ ސަބަބަކީ ރޭގަ އަޅުގަނޑުމެންނަށް ފުލުހުންގެ ފަރާތުން އެ އިވިގެން ދިޔަ ޕްރެސް ކޮންފަރެންސްގަ އެ އިވުނު އަޑުތަކަށް އަޅުގަނޑު ހަމަ ފިއްކަނޑައިގެން ދާ ވަރަށް ބިރުގަންނަ ޖެހޭވަރުގެ ވާހަކަތަކެއް. މީކީ އަޅުގަނޑުމެންނަށް އާ ވާހަކަތަކެއް ނޫން. އެހެން ނަމަވެސް، މިހާ ސާފުކޮށް ފުލުހުންގެ މުއައްސަސާއިން ބޮޑު ތަހުގީގަކަށް ފަހު މި ވާހަކަތައް މިގޮތަށް ދެއްކުނީމާ، އަޅުގަނޑުމެންނަށް ދެން ގަބޫލުކުރަން ޖެހިފަ މިއޮތީ އަޅުގަނޑުމެންގެ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ހަމަ އެއްކޮށްހެން ގަބޫލުކުރަން މިހާރު ޖެހޭނެ މި ހަރުކަށި ފިކުރުގެ ކަންތައް ހައްދު ފަހަނަޅާ ގޮސް އޮތްކަން. މީ މި ރާއްޖޭގަ މިހާރު ނެތްކަމެއް ނޫން. މި ރާއްޖޭގަ މިއޮތީ ހަމަ ބިރުވެރި ވަރަކަށް، ވަރަށް ބޮޑު ވަރަކަށް މިއޮތީ މިކަން އަރަގަން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ހިތްދަތި ކަންތައްތަކާ ދިމާވެދާނެ. މިކަންކަން އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންނަށް މިކަންކަމަށް ފިޔަވަޅު ނޭޅިއްޖިއްޔާ، ދެން މިކަން އާއްމުވެގެން ދާއިރުގަ ދެންމެ ރައީސް ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ އިޤްތިޞާދަކީ ވަރަށް ބޮޑަށް ޓޫރިޒަމަށް ބިނާވެފައި އިޤްތިޞާދެއް. އެހެން އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަމަ ފުނޑުފުނޑުވެ ދާނެ، އަޅުގަނޑުމެން މުޅިން ހަލާކުވެގެން ދާނެ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މިރޭ ރައީސް ހުށަހަޅުއްވާފައި ގަރާރަކީ ވަރަށް މުހިއްމު ގަރާރެއް. އަޅުގަނޑުމެން ތާއީދު ކުރަން އެބަ ޖެހޭ. އަދި ސަރުކާރަށް އަޅުގަނޑުމެން ގޮވާލާ ގޮވާލުން ސަރުކާރުން އިޖާބަދީ އެކަންކަން ކުރަން ވެސް އެބަ ޖެހޭ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު ރޭގަ އިވިގެން އެދިޔަ އަޑުތަކަކީ ހަގީގަތުގަ ވަރަށް ބިރުވެރި އަޑުތަކެއް. އަޅުގަނޑަށް އެންމެ ބޮޑަށް އުނދަގޫވި އެއްކަމަކީ، 2019 ވަނަ އަހަރުން ފެށިގެން 2021 ވަނަ އަހަރުގެ މޭ މަހާ ހަމަޔަށް 10 ވަރަކަށް ފަހަރު އެކި ގޮތްގޮތުން މަސައްކަތްކޮށް، އޭގެ ތެރެއިން ތިން ފަހަރެއްގެ މަތީގަ ބޮމުގަ ހަމަލާއެއް ދިނުމަށް މަސައްކަތްކޮށް، އޭގެ ތެރެއިން ދެ ފަހަރެއް ޔާގޫތުގެ ދޮރުގަޔާ އަދި އޭގެ އިތުރަށް އައިސް ކެނެރީގެ އިންވާ ހިސާބުގަ އޭތި އެންމެ ފަހުން ގޮއްވާލި. އެހެންވީމަ މިހާ ހިސާބަށް ދިޔައިރުގަ އަޅުގަނޑުމެންގެ ފުލުހުންނަށާ ސިފައިންނަށާ އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަމާ ހަވާލުވެގެން ތިބި މުއައްސަސާތަކަށް އެހާ ހިސާބަށް އެކަންކަން އެބޭފުޅުން ގެންދެވި އިރުގަ އެކަންކަން ނޭނގި ދިޔުން އެއީ އަޅުގަނޑުމެން ވަރަށް ހިތްދަތިވާ ކަމެއް. ދެން އަޅުގަނޑުމެން ބައެއްގާ ދިމާލަށް އިނގިލި ދިއްކުރާކަށެއް ނެތިން. އެހެން ނަމަވެސް މިއަދުން ފެށިގެން މި ހިސާބުން ފެށިގެން ރައީސް ވިދާޅުވިހެން ވެފަ އެއްކަމެއް މި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަށް ފިޔަވަޅު އަޅަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީ ވަރަށް މުހިއްމު ގަރާރެއް. އަވަހަށް އަޅުގަނޑުމެން އެ ހުއްދަ، އެ ފުރުސަތު ފުލުހުންނަށް އެބަ މަގު ފަހިކޮށްދޭން ޖެހޭ. އެއާ އެކީގަ ފުލުހުން މިކަން ބާރަށް ކުރޭތޯ އަޅުގަނޑުމެން ފާރަވެރިވެސް ވާން ޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެގޮތަށް އިމެއް ނެތި ހައްޔަރު ކުރުމުގެ ފުރުސަތެއް ބޮޑަށް ހާމަކަން ބޮޑު ގޮތެއްގަ ދޭއިރުގަ އެ ދޭންވާނެ ވަކި މުއްދަތަކަށް. އެ މުއްދަތެއްގެ ތެރޭގަ އެކަންކަން ކޮށް ނިންމަން ޖެހޭނެ. އަދިވެސް އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ރައީސް އަޅުގަނޑުމެންނާ ބައިވެރިކުރުމަށްޓަކާ އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ރައީސް ނަޝީދަށް. އަދި އޭގެ އިތުރަށް ފުލުހުން މި ކުރައްވާފައިވާ މަސައްކަތުން ލިބުނު މައުލޫމާތު ރާއްޖޭގެ ރައްޔިތުން ރަނގަޅަށް ވިސްނާ ފަރުވާތެރިކަމާއެކު ހިތުގަ ބިންވަޅު ނަގާ ހުރިހާ ސިޔާސީ ޕާޓީތަކެއް ގައުމީ މައްސަލައެއް ގޮތުގަ މިކަން ކުރަން އަޅުގަނޑު ގޮވާލަން. އަދި އޭގެ އިތުރަށް ރައީސް މިއަދު ވިދާޅުވިހެން ވަރަށް އަވަހަށް ރައްޔިތުން މަޖިލީސްގެ ޖަލްސާއެއް ބޭއްވުމަކީ ވެސް މުހިންމު ކަމެއް ކަމުގަ އަޅުގަނޑު ފާހަގަކުރަން. އަދި ރައީސްގެ ހުށަހެޅުއްވި ގަރާރަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ފުރުސަތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބިލެއްދޫ ދާއިރާ ރައްޔިތު މަޖިލިސް މެމްބަރު އަޙްމަދު ޙަލީމް. އަޅުން މިހާރު މި ފުރުސަތު އަރުވަނީ މާފަންނު އުތުރު ދާއިރާގެ ރައްޔިތު މަޖިލިސް މެމްބަރު އަދި ޕާޓީގެ ސްޕޯކްސްޕާސަން އިމްތިޔާޒް ފަހުމީ. އިމްތިޔާޒް ފަހުމީ. ޝުކުރިއްޔާ ޗެއާޕާސަން. ކުއްލި ގޮތަކަށް ހަމަ މި ގައުމީ މަޖިލިސް އަނެއްކާވެސް ބާއްވާ ދެއްވި ކަމަށްޓަކާ އަދި ޕާޓީގެ ރައީސް، ރައްޔިތު މަޖިލިސްގެ ރައީސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ގައުމީ މަޖިލީހަށް ފުރަތަމަ ފަހަރު މަނިކުފާނަށް އެ ދިން ނުރައްކާ، އަވަހާރަކޮށްލަން ދިން ނުރައްކާ ހަމަލާއެއް ފަހުގަ ބައިވެރިވެވަޑައިގެން ތީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އުފަލެއް ލިބޭ. އަޅުގަނޑު ހަމަ ފުރަތަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ ރައީސް ދެންމެ ހުށަހެޅުއްވި ގަރާރަށް އަޅުގަނޑު ތާއީދު ކުރާކަން. އަޅުގަނޑު މީގެ ކުރީގަ ވެސް މި ގައުމީ މަޖިލީހުގަ މި ޕްލެޓްފޯމްގަ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަވެސް ކަންބޮޑުވުން ފާޅުކޮށްފަ ވާނެ ރައީސް އަވަހާރަ ކޮށްލުމަށް މަޖީދީ މަގު މެދުގަ ބޮމެއް ގޮއްވާލި ރޭ. އެހިސާބުން އެ ވަގުތަކީ ވެސް މި ރާއްޖޭގަ ކުއްލި ނުރައްކާ އިއުލާނު ކުރަން ޖެހޭ ވަގުތެއް ކަމަށް. ސަބަބަކީ އަޅުގަނޑު ނުދެކެން ދުނިޔޭގެ އެއްވެސް ގައުމަކުން ރައްޔިތުންގެ މަޖިލީހުގެ ދައުލަތުގެ ބާރުގެ ވެރިޔަކަށް އަދި ރާއްޖޭގެ ރައީސްކަން ކުރައްވާފަވާ ބޭފުޅަކަށް ސެކިއުރިޓީ ލެވެލް އެންމެ މައްޗަށް އަރުއްވާފަވާ އެންމެ މަތީ ދަރަޖައެއްގެ ގޮތުގަ ސަލާމަތީ ހިދުމަތްތަކުން ފާހަގަކުރައްވާ ބޭފުޅަކަށް އެ ހަމަލާ ދީ އެވަރުގެ ކަމެއް ކުރީމާ، އެއްވެސް ގައުމެއް، އެއްވެސް ދައުލަތެއް، އެއްވެސް ތަހުޒީބެއް، އެއްވެސް މުޖުތަމައަކުން މިހާ ލޮނުމަޑުކޮށް ނެގި ތަން އަޅުގަނޑު ނުދެކޭތީވެ ހަމަ ކަންބޮޑުވެ އެ ވާހަކަ އަޅުގަނޑު ތަކުރާރުކޮށް ކޮންމެ ގައުމީ މަޖިލީހެއްގަ ފާހަގަކުރަމުން ދަނީ. އަޅުގަނޑު އުފާކުރަނީ ރައީސް މިއަދު އެ މައްސަލަ މި މަޖިލީހަށް ހުށަހެޅުއްވި ކަމަށްޓަކާ، ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާނު ކުރައްވައިގެން މީގެ އަސްލު މައްސަލައެއް އެޑްރެސް ކުރެވުމަށްޓަކާ ސީރިއަސްކަން ހުރިކަން ސަރުކާރުން ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރެވޭތީ ކަމަށް ތާއީދު ކުރަން. ސީރިއަސްކަން ނުދެއްކެވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެ ނަތީޖާތައް އެބަ ފެނޭ. ފުރަތަމަ ދުވަހު ބޮން ގޮއްވާލި ދުވަހު، ރައީސް އަވަހާރަކޮށްލުމަށް އެ ހަމަލާ ދިން ދުވަހުގަ ވަރަށް ގިނަ ފަރާތްތަކަކުން ސައިލެންޓް ވެގެން ދިޔަ. ޖެހިގެން އައި ދުވަހުގަ ސަރުކާރުން އެކަން ސީރިއަސްކޮށް ނުނަގާކަން ފެނުނީމާ، ހަމަ ހެއްދެވި ނުހެއްދެވިޔަށް އަނެއްކާވެސް ޓެރަރިޒަމަށް ވާގިވެރިވެ، ޓެރަރިޒަމަށް ހިތްވަރު ލިބޭ ކަހަލަ ރާގުތަކަށް ހަމަ ފާޅުކަން ބޮޑު ގޮތެއްގަ އެކި އެކި ޕްލެޓްފޯމްތަކުގަ، ޕަބްލިކް ޕްލެޓްފޯމްތަކުގަ ވާހަކަ ދައްކަމުން އެބަ ޝުއޫރު ފާޅުކުރަމުން އެބަ ދޭ. އޭގެ ތެރޭގަ ހަމަ ވަރަށް ދަންނަ މީސް މީހުން ވެސް އެބަ ފާހަގަކުރޭ ރައީސް ނަޝީދުގެ ސަބަބުން ލިބުނު ހަމަލާއެއް ކަމަށް ވެސް އެބަހުރި ބަޔާންކޮށްފަ ބައެއް ބޭބޭފުޅުން ހަމަ ރަސްމީ ޓީވީ ތަކުގަ އެބަހުރި ފާހަގަކޮށްފަ. ހަމަ އެއާއެކުގަ އެބަ ފާހަގަކުރެވޭ، ފާހަގަކުރޭ މީހުން ހަމަ އެބަ ބުނޭ އެކަން ކުޑަކުރުމަށްޓަކައި ފުއްޕާހަމައެއް ފައިބުޑު ދަށުގަ ގޮއްވާލީމަ މިވަރު ވާން ޖެހޭހޭ. މިމޭރުމުން އެބަހުރި ހަމަ އެންމެންނަށް ފެންނަ ގޮތަށް ޓުވީޓް ކޮށްފަ. އަނެއްކާ ކުރީރޭގަ ވެސް އޮތް މީހަކު ހަމަ އެގޮތަށް ޓުވީޓްތައް ކޮށް. ދެން ބައިވަރުތައް ދެން އަޅުގަނޑު ތަކުރާރު ކުރާކަށް ނެތް. އެހެންވީމާ، ކުއްލި ނުރައްކާ އިއުލާނު ކޮށްގެން ވެސް މިކަން ސީރިއަސްކޮށް ނަގައިގެން މި މައްސަލައިން އެޑްރެސް ކުރަން އެބަ ޖެހޭކަން އަޅުގަނޑަށް ފާހަގަކުރެވިއްޖެ. ގާނޫނުގަ އާއްމު އުސޫލުން އެކަން ކޮށްގެން އެ ދަތިތައް ހުރީތީވެ ފުލުހުންނަށް އެއްބާރުލުން ދީ، އެ ބޭފުޅުންނަށް އެ ފުރުސަތު ދީ، މީ އައުލާކަން ބޮޑު ވަގުތެއް ކަމަށް އަޅުގަނޑުމެން. މިއަށްވުރެ ވަކި މުހިއްމު ވަގުތެއް ނޯންނާނެ ކުއްލި ނުރައްކަލުގެ އިއުލާނެއް އިއުލާނު ކޮށްގެން މިކަމަށް މި މައްސަލައިން އެޑްރެސް ކުރުމަކަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެހެންކަމުން މި ވާހަކަ ފާހަގަކޮށްލީ އަދި އެކަމަށް ތާއީދުކޮށްލާ އަޅުގަނޑު މި ވާހަކަ ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕާޓީ ސްޕޯކްސްޕާސަން އިމްތިޔާޒް ފަހުމީ. އަޅުން މިހާރު މި ފުރުސަތު އަރުވަނީ ހޯރަފުށި ދާއިރާގެ ދާއިރާ ރައީސް ޝައްމޫން ސައީދަށް. ޝައްމޫން ސައީދު. ޝުކުރިއްޔާ ޗެއާ. އާދެ، އަޅުގަނޑުވެސް ވަރަށް އުފާވެއްޖެ މިހާ ގިނަ ދުވަސް ކޮށްފަ ރައީސް މިރޭ މި ބައްދަލުވުމުގަ އަޅުގަނޑުމެންނާ ބައިވެރިވެލެއްވީމަ. އާދެ، އެކަމަށް ވަރަށް ހިތްވަރު، ރައީސްގެ މޫނުމަތިން ވަރަށް އުފާވެރިކަމެއް ފެނިއްޖެ. ވަރަށް ހިތްވަރުވެސް ލިބިއްޖެ ގައުމީ މަޖިލިސް ހުރިހާ މެމްބަރުންނަށް ރައީސްގެ ހިތްވަރު ފެނިފަ. އެހެންވީމަ އަޅުގަނޑުވެސް ދަންނަވާލާނީ މި ހަރުކަށި ފިކުރު މީހުން ކަންތައް މިރާއްޖެ ފޮހެލުމަށްޓަކާ ދައުލަތުން ވަރަށް ބޮޑަށް މިކަމުގަ މަސައްކަތް ކުރަން އެބަ ޖެހޭ ފުލުހުންނާ ގުޅިގެން. އެއީ މިހާރު ބޮން ގޮއްވަން ތަންތާ ބަހައްޓަމުން ގޮސް އެންމެ ފަހުން ތިއޮތީ މަޖީދީ މަގު ސީދާ މެދުގަ ބޮމެއް ގޮއްވާލާފަ. އެހެން ތި ހިސާބަށް ކަންތައްތައް ދިޔާމަ އަޅުގަނޑަށް ހިއެއްނުވޭ ދެން ގޮއްވާލާނެ ކޮން ތަނެއްކަމެއް ވެސް ނޭނގެ. އެހެންވީމަ އެހާ ހިސާބުން އެބަ ޖެހޭ ކަންނޭނގެ ވަރަށް ބޮޑަށް މިކަމާ ބެހޭ މުއައްސަސާތަކުން ފުލުހުންގެ އިދާރާއިން ވެސް މިކަމަށް މަސައްކަތްކޮށް މިބޭފުޅުން ކުރާ ކަންތައްތައް ބަލާ ފާރަލާ ދެން އިތުރަށް މިކަހަލަ ކަމެއް ނުހިނގާނެ ގޮތަށް ވަރަށް ބޮޑަށް ކަންތައްތައް ކުރިއަށް ގެންދަން. ވާގޮތަކީ މިއަކީ ހަމަ ޓޫރިޒަމަށް ބަރޯސާވެފައި ގައުމެއް. މިހެން އަބަދު އެކި ދިމަދިމާލަށް ބޮން ގޮއްވާ ކަމަށް ވެއްޖެއްޔާ މީހުން ބޭނުންނުވާނެ މިތަނަށް އަންނާކަށް. އެއީ އެމީހުން އަންނަނީ ހިތްހަމަޖައްސާލަން އަމާންކަން ހޯދަން އަންނައިރު ބޮން ގޮއްވާ ތަނަކަށް އައިމަކާ އެއްވެސް އަމާންކަމެއް ނުލިބޭނެ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އެ ދިޔައީ ހަމަ އެއްކޮށް. ހަމަ އެއްކޮށް ޓޫރިޒަމަށް ބަރޯސާވެފައި ގައުމެއް އަޅުގަނޑުމެން ގައުމަކީ. އެހެންވީމަ މީކީ ކުޑަކުޑަ ދުވަސްކޮޅެއް ކަމެއް ނޫން، ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ކަމެއް. މި ވާހަކަ ދައްކަމުން މި ދަނީ ހުރިހާ ދުވަހު މިހެން އެބަ ވެޔޭ، ވެޔޭ، ވެޔޭ ކިޔަނީ. އެކަމު މިކަމަށް އެކަށީގެންވާ ފިޔަވަޅެއް ނޭޅި ގިނަ ދުވަސްވުމުގެ ސަބަބުން މިހެން މިވީ. އެހެންވެ އަޅުގަނޑަށް ހީވަނީ މީ ހަމަ އެންމެ ރަނގަޅު ވަގުތުހެން މިކަމަށް ރަނގަޅު ފިޔަވަޅެއް އަޅަން. އެއީ ފުލުހުން ވެސް އެއޮތީ ބޮޑު ތަހުގީގެއްކޮށް، އެމީހުންގެ ނެޓްވޯކް މިތާ ވަރުގަދަވެފަ ވަރާ ހުރިހާ ކަމެއް ތަހުގީގަކުން ސާބިތުވެފަ. އެ ހިސާބަށް ދިޔައީމަ ދެން ފަސޭހަވާނެ ކަންނޭނގެ މިހާރު ދެން އެކަންކަމަށް ފިޔަވަޅު އަޅާ ކަންކަން ކުރަން ވެސް. ދެން ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލު ކުރާނެ ކަންނޭނގެ މިހާރު މި ހިސާބަށް ކަންތައް ދިޔައީމަ މިހާރު މި ރާއްޖެއަށް މިއަށްވުރެ މުހިއްމު ކަމެއް ކުރާކަށް ނެތްކަމަށް. އެއީ ހަމަ ގައުމު އިޤްތިޞާދާ ގައުމުގެ ރައްޔިތުންގެ ސަލާމަތަށްޓަކާ އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންގެ ދަރިން ސަލާމަތް ކުރުމަށްޓަކާ. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުން ވެސް މި ގަރާރަށް ތާއީދު ކުރާނެ ކަމަށް. އަޅުގަނޑު ވެސް ފުރިހަމަ ތާއީދު ކުރަން މި ގަރާރަށް. އެހެންވީމަ، ހުރިހާ ބޭފުޅުން ވެސް މި ގަރާރަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރާނެ ކަމަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ޝަމްއޫން. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މަކުނުދޫ ދާއިރާގެ ދާއިރާ ރައީސް އަޙްމަދު މައުސޫމް. މައުސޫމް. އެހެން ހުރިހާ ބޭފުޅުން މައިކް އޮފް ކޮށްލަ ދެއްވުން އެދެން. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ ޗެއާމަން. މި ޖަލްސާގަ ރައީސް ނަޝީދު ބައިވެރިވެވަޑައިގަތުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަޑު ސާފުތޯ؟ އާދެ، ސާފު، ވަރަށް ސާފު. ސާފު ދެއްތޯ؟ އާދެ. އަޅުގަނޑު ރަށުން ބޭރުގަ އުޅޭތީ އަޑު ސާފުތޯ އަހާލީ އިނގޭތޯ. މާލޭގަ ވެއްޖެ ވަރަށް ސާފު އަޑު ލިބޭ ދެއްތޯ. އަޅުގަނޑު ދާއިރާއަށް ވެސް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް ރައީސް ނަޝީދު އެތައް ޒަމާނަކަށް ފަހު ޖަލްސާ ބައިވެރިވެވަޑައިގަތުމަކީ. މި ގައުމުގެ ލޮއިފް މި ހާލަތު ތަންދޭ ގޮތުން އަޅުގަނޑަށް ހިޔެއް ނުވޭ އެއްގޮތަކަށް ވެސް ދޫކޮށްލާ ބާވާވަރު ކަމެއް ހެންނެއް ހަރުކަށި ފިކުރުގެ މީހުން މިތަނުގަ ހިންގަމުން ގެންދާ އަމަލުތައް ހިންގަން. އަޅުގަނޑުމެންނަށް ސިލްސިލާ ގޮތެއްގަ ފެނިގެން މިދިޔައީ ޑޮކްޓަރ އަފްރާޝީމުން ފެށިގެން އައިސް މިހާ ހިސާބަށް އެތައް ބަޔަކު މަރާލާ އެކަންތައްތައް ހިންގިތަން. އެކަން އެއްވެސް ސަރުކާރަކުންނެއް އަދިއެއް މި މިދެންނެވި ސުލްހަވެރި އަމަން އަމާންކަން ލިބޭކާ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ބިރުވެރިކަމުން ސަލާމަތްވެގެން ތިބޭކާ ގޮތަކަށް ގޮތެއް ނިމިފައެއް ނުވެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑު ހީވަނީ މިހާރު ރައީސް އެ ހުށަހަޅުއްވާފައި ހުށަހެޅުން އެއީ އަޅުގަނޑާ އަޅުގަނޑު ދާއިރާ ވެސް ހަމަ ވަރަށް ބޮޑަށް ތާއީދުކުރާ ހުށަހެޅުމެއް. މި ގައުމު އަޅުގަނޑުމެން ޖެހޭ މި ތަކުރާރުވަމުން މިދާ ކަންތައްތަކުން ސަލާމަތް ކުރަން. ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާންކޮށްގެން ނަމަވެސް، ސަލާމަތް ކުރާ ހިސާބަށް ދިޔަ ކަމަށް އަޅުގަނޑުމެންނަށް ރޭގަ ފުލުސް އޮފީހުން މި ދެއްވި ޕްރެސް ބްރީފިންނުން ސާފުވެގެން ދިޔަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލީ މި ހިސާބުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މައުސޫމް. ދެން އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ހެންވޭރު ހުޅަނގު ދާއިރާގެ ދާއިރާ ރައީސް ސައިފް ފާތިހު. ސައިފް. ޝުކުރިއްޔާ ޗެއާ. މާފް ކުރައްވާތި އަޅުގަނޑު އިންޓަރނެޓް ހުރި ގޮތުން ކެމެރާ ޖެއްސޭކަން. މި އާދެ، އަޅުގަނޑުމެންގެ މި ގައުމީ މަޖިލީހުގެ ޖަލްސާގަ ރައީސް ނަޝީދު ވަރަށް ގިނަ ދުވަހަށް ފަހު ބައިވެރިވެވަޑައިގަންނަވާ ކަމަށްޓަކާ، ބައިވެރިވެވަޑައިގަންނަވާ ކަމީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ވަރަށް ބޮޑަށް މަރުޙަބާ ރައީސް އަޅުގަނޑުމެންނާ ގުޅިވަޑައި އަނެއްކާވެސް މަސައްކަތުގަ މަޝްޣޫލުވެވަޑައިގެން އުޅުއްވަން ފެއްޓެވީމަ. ވަރަށް އުފާވެރި ކަމެއް. އާދެ، މި ދިވެހިރާއްޖޭގެ މުސްތަގްބަލަށް ހުރި އެންމެ ބޮޑު ހުރަހަކީ ޒަމާންވީ ޚުދުމުޚްތާރު ވެރިކަންކަން މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީން ރިޔަސްވެ އެކަން އަޅުގަނޑުމެން ވާނީ އަޅުގަނޑުމެން ޕާޓީގެ މަސައްކަތުން ބަދަލުކޮށްފަ. ދިވެހިރާއްޖެއަށް ޒަމާނީ ތަހުޒީބާ ތަމައްދުން ގެނައުމަށްޓަކާ ބޭނުންވާ ޓެކްސްގެ ނިޒާމާ، ލާމަރުކަޒީ ނިޒާމާ، އިޖްތިމާޢީ ރައްކާތެރިކަމާ، މިހެން ހުރި ހުރިހާ ކަމެއްވެސް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ތައާރަފް ވެފަވަނީ މި މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ އިސްވެ ކުރި މަސައްކަތު. މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މުސްތަގްބަލަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ނުރައްކަލަކީ، ޝައްކެއް ނެތް ގޮތުގަ ހައްދުފަހަނައެޅި ފިކުރު، ހައްދުފަހަނައެޅި ދީނީ ހަރުކަށި ފިކުރުގަ މީހުން މެރުމާ، ބޮންގޮއްވުމާ، މީހުން ވަގަށް ނެގުމާ، މި ކަންކަން އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގަމުން ދާކަން. އެހެންވީމަ އަޅުގަނޑުމެން މިވަގުތު އަމްދުން ދިވެހި ރައްޔިތުން އަޅުގަނޑުމެންނާ މަތިކޮށްފަވާ މަތިވެރި މަސްއޫލިއްޔަތާ، އަޅުގަނޑުމެންނަށް ދީފަވާ މަތިވެރި އިތުބާރު ބޮލާލާ ނުޖަހާ އަޅުގަނޑުމެން އެއަށް ވަފާތެރިކަމާއެކު މި މަސައްކަތް އަޅުގަނޑުމެން ކޮށްދޭން ޖެހޭނެ. ދިވެހި ރާއްޖޭގެ މައްޗަށް މި ބަނަވެފަވާ ނާމާން ހައްދުފަހަނަ އެޅި ހަރުކަށި ދީނީ ފިކުރުގެ ވިލާގަނޑުން ސަލާމަތްވެވޭނެ ގޮތް އަޅުގަނޑުމެން މި ދިވެހި ރައްޔިތުންނަށް ދައްކާދޭން ޖެހޭނެ. އެ ލީޑަޝިޕް އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން ފެންނަން ޖެހޭނެ. އާދެ، އަޅުގަނޑު ރައީސްގެ ނަޝީދުގެ މި ގަރާރަށް ތާއީދު ކުރަމުން ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައިފް. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ އުނގޫފާރު ދާއިރާ ރައީސް އަދި ރައްޔިތު މަޖިލީހުގެ މެމްބަރު މުހައްމަދު ވަހީދަށް. މުހައްމަދު ވަހީދު. ޝުކުރިއްޔާ ޗެއާ. އަނެއް، ފުރަތަމަ އަޅުގަނޑު ވެސް އަޅުގަނޑު ވާޖިބެއް ކަމަށް ދެކެނީ އަޅުގަނޑުމެންގެ ރައީސަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އަޅުގަނޑު ވެސް ހަމަ ވަރަށް އުފާވޭ އެމަނިކުފާނާ އެކީގަ އަލުން އަނބުރާ ބައްދަލުވެ ވާހަކަ ދެކެވޭ. އެއާ އެކީގަ އަޅުގަނޑު ދާއިރާގެ އެމްޑީޕީ މެމްބަރުންގެ ހެޔޮދުޢާއާ ސަލާމް މަނިކުފާނަށް ރައްދުކުރަން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު މަނިކުފާނު ތި ހުށަހެޅުއްވި، ރައީސް ނަޝީދު ހުށަހެޅުއްވި ގަރާރަށް ފުރިހަމަޔަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އަޅުގަނޑުމެން އެ ހަމަ އެނގިވަޑައިގަންނަވާނެ ކޮންމެ ބޭފުޅަކަށް ވެސް އަޅުގަނޑުމެން މިއުޅެނީކީ ހަމަ ރީތިކޮށް އޮތް ދުވަހެއްގަ ހަމަ ބަޔަކު ހިފާ ހައްޔަރު ކުރާކަށް ނުވަތަ ބަޔަކަށް އަނިޔާއެއް ދޭކަށް އަދަބެއް ދޭކަށް ނޫން ކަން މި ރާއްޖޭގަ ދިރިއުޅޭ ހުރިހާ ހަމަ ގަބޫލު ކުރާ ކޮންމެ ރައްޔިތަކު ގަބޫލު ކުރާނެ. މިއުޅެނީ މަޖީދީ މަގު މެދުގަ ބޮމެއް ގޮއްވާލައިގެން. ރައީސް ނަޝީދަށް، ކުރީގެ ރައީސް އަދި ރައްޔިތުން މަޖިލީހުގެ ރައީސް އަދި އެތައް ބަޔަކަށް މަރުގެ ތުންފަތްމައްޗަށް ދާފަދަ ބޮޑު ނުރައްކާތެރި ޓެރަރިސްޓު ހަމަލާއެއް ދީގެން، އެކަމާ ގުޅިގެން ފުލުހުން ރޭގަ ހާމަކުރި ކަންތައްތަކުން މީ ކުފުރުގެ ދައުލަތެއް ކަމަށް، މީ ގައުމުގަ މިއުޅެނީ ހުސް ކާފަރުން ކަމަށް، މިތަނުގަ މީ ހަނގުރާމަ ހުއްދަވެގެންވާ ތަނެއް ކަމަށް ދޭހަވާ ގޮތަށް މިކަހަލަ ބިރުވެރި ވާހަކަތަކެއް ދައްކައިފި. އެހެމަ އަޅުގަނޑުމެން ސިޔާސީ މީހުންގެ ބޮލުގަ މިވަގުތު އެޅިފައި އެންމެ ބޮޑު ޒިންމާ އަޅުގަނޑުމެން ރާއްޖޭގަ ދިރިއުޅޭ ރައްޔިތުންނާ އަދި މި ރާއްޖޭގަ ޒިޔާރަތްކުރާ މީހުންގެ ފުރާނާގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަކީ. އެހެމަ އެ ކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމަށް ވަރަށް ސީރިއަސް ކަމާއެކީގަ، ވަރަށް ސީރިއަސް ކަމާއެކީގަ ފަސްޖެހުމެއް ނެތި މިކަމާ ދޭތެރޭގަ އަވަސް ފިޔަވަޅުތަކެއް އަޅަން. އެހެން އަޅުގަނޑު ވެސް ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުން އެދެން މި ކަމުގަ ފަހަތު ފަޔަށް ބުރަވަޑައިގެން އަވަސް ފިޔަވަޅުތަކެއް އަޅުއްވާ މި ބިރުވެރިކަމުން މި ގައުމު ނެރެދެއްވުން. އެއީ މި ރާއްޖެއަށްޓަކާ ނުހަނު މުހިއްމު ކަމެއް. މާދަމާ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ރާއްޖޭގެ މިނިވަން ދުވަސް. އަޅުގަނޑުމެން އެއީކީ މިނިވަންކަމަކީ ހަމައެކަނި ވަކި ދުވަހަކުން ވާކަމެއް ނޫން. އެ މިނިވަންކަން އޭގެ ރަމްޒު ކޮށްދެނީ އަޅުގަނޑުމެން ރާއްޖޭގަ އުޅޭ ކޮންމެ މީހަކަށް އެ މިނިވަންކަމުގެ އިހުސާސް ވާން އެބަޖެހޭ. އޭގެ އެންމެ އަސާސީ މިންވަރު އެއީ ފުރާނަގެ ރައްކާތެރިކަން. ގޯނާއެއް ނުލިބޭނެ ކަމުގެ، ތިމާޔަށް ބަޔަކު ބިރުވެރި ހަމަލާއެއް ނުދޭނެކަން، މަރާ ނުލާނެކަމުގެ އެ ބިރުވެރިކަން ނެތުން. އެހެމަ އެ މާހައުލު ދިވެހި ރައްޔިތުންނަށް އަދި މި ރާއްޖޭގަ އައިސް އުޅޭ ފަތުރުވެރިންނަށް ވެސް މި ރާއްޖެ ޒިޔާރަތް ކުރާ އެންމެހާ ފަރާތްތަކަށް ހޯދަދިނުން އެއަށްވުރެ ބޮޑު ވަކި އެހެން މަސައްކަތެއް ނޯންނާނެ. އަޅުގަނޑު ރައީސް ނަޝީދަށް ދަންނަވާލަން މަނިކުފާނަށް ވެސް ހަމަ އަޅުގަނޑު ހަމަ މިއަދު ދަންނަވާލަން ބޭނުން ވާހަކައެއް މީ މަނިކުފާނަށް ވެސް އޮތް ހިހޫ ފަޅީގަ ހުންނެވެން، މަނިކުފާނަށް ވެސް އޮތް ފުރުސަތުތަކުގެ ފަޅި ނެންގެވެން، މަނިކުފާނަށް ވެސް އޮތް އާއިލާ އެކީގަ އުފަލާ އަރާމް ގޮތް ނެންގެވެން. އެހެން ނަމަވެސް މި ގައުމުގެ ހައްގުގަ އަޅުގަނޑުމެން އެންމެންގެ ހައްގުގަ މަނިކުފާނު ނުރައްކަލަށް ހުށަހޮޅިގެން މަނިކުފާނަށް ލިބުނު އަނިޔާޔާ، މަނިކުފާނު ވަޑައިގެންނެވި ގުރުބާނީއާ އެންމެ ފަހުން ފުރާނައަށް އަގު ދައްކަވައިގެން މިހާރުވެސް ތި ކުރައްވާ ހިތްވަރަށްޓަކާ ހަމަ އައްސަރިބަހާ ސާބަސް މަނިކުފާނަށް ދަންނަވާ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ޗެއާ، ރޭގަ ފުލުހުން ދެއްކި ވާހަކަ އިތުރަކަށް އަޅުގަނޑު ކިޔާކަށް ނެތި. ރާއްޖޭގެ މަދަރުސާތަކުގަ ސަރުކާރުން ހިންގާ ދައުލަތުގެ ދިވެހި ދިދަޖެހި މަދަރުސާތައް އެބަހުރި މިހާރު ގައުމީ ސަލާން ކުޅަން ދެކޮޅު ހަދާ. މާލޭގެ މަގުމަތީގަ ވިޔަފާރިވެރިން މި ޖަހާ އިޝްތިހާރުތައް، ކޮސްމެޓިކްސް އިޝްތިހާރުތަކުން އަންހެނުންގެ މޫނަށް ހަމަ ތަނެއްގަ ބޮޑު ބިލްބޯޑެއް ހުރެއްޖެއްޔާ މޫނަށް ނުވަތަ ސްޕްރޭ ޖަހާފަ ފޮރުވާލާފަ ހުންނަ މަންޒަރު އަޅުގަނޑުމެންނަށް ގިނަގިނަ އެބަ ފެނޭ. މާލޭގެ މަގުމަތީގަ ސްޕްރޭ ކޮށްގެން ފާޑުފާޑުގެ ނިޝާންތައް ޖަހާ މަންޒަރު އެބަ ފެނޭ. ރަށްރަށަށް އަރާފަ ޓެރަރިސްޓް ޖަމާއަތްތަކުގެ ދިދަ ޖަހާ، ލޯގޯ ޖަހާ ހެދިތަން އަޅުގަނޑުމެންނަށް ފެނިއްޖެ. ކަނޑުމަތީގަ މީހުންގެ އަނގަ ވީދާލާފަ ކަނޑަށް އެއްލާލާތަން ފެނިއްޖެ. ދައުލަތުގެ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އުފެއްދެވި މަރު ކޮމިޝަނުން ހެދި ރިޕޯޓުގަ ދިވެހިންގެ ދަރިން ޝަހާދަތް ލާދީފަ ބޯކަނޑާފަ ކަނޑުފެއްތި ވާހަކަ. އެބަ ހުރި. ވަގުތު އެބަ ހަމަވޭ. އެހެމަ މިކަހަލަ ބިރުވެރި ފިއްކަނޑައިގެން ދާކަހަލަ ކަންކަން ނުހުއްޓުވޭ ކަމުގަ ވާނަމަ، އެ ކަންކަމަށް އަޅާނުލެވި ދާކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑުމެންނަކަށް އަޅުގަނޑުމެންގެ މިނިވަންކަމެއް ވެސް ނޯންނާނެ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދެއް ވެސް ނޯންނާނެ، އަޅުގަނޑުމެންގެ ތަރައްގީއެއް ވެސް ނުހޯދޭނެ، އަޅުގަނޑުމެންގެ ދަރިންނަކަށް ހަމަ އެއްވެސް ކަހަލަ ހިތްހަމަޖެހޭ މާދަމާއެއް އަޅުގަނޑަކަށް ހޯދައެއް ނުދެވޭނެ. ހަމަ މިޔަކަށްވުރެ ބޮޑު މަސައްކަތެއް އަދި ޚާއްޞަކޮށް މި މިނިވަން ދުވަހާ ގުޅުވައިގެން ވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިނިވަންކަމުގެ ފުރިހަމަ އިޙްސާސް ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ މަސައްކަތް ކުރަން. މީ ގައުމީ މަސައްކަތެއް. އަޅުގަނޑު ހިތުން ހަމަ ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާތަކުގަ ވެސް އަޅުގަނޑުމެންގެ އެންމެ ބޮޑެތި ވާދަވެރި ޕާޓީތަކުން ވެސް ފުރިހަމަޔަށް އިއްތިފާގުވޭ މި ކިހާ ސީރިއަސް ކިހާ ބޮޑު މައްސަލައެއްކަން. އެހެމަ މިކަމުގަ އަޅުގަނޑުމެން އަވަސް ފިޔަވަޅުތަކެއް ނާޅާފި ކަމުގަ ވާނަމަ، ހަގީގަތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ހިތާމަ ވަރަށް ބޮޑުވާނެ. އެހެމަ އަޅުގަނޑުމެން މީ އެކަންކަމާ ދޭތެރޭގަ ސީރިއަސް ފިޔަވަޅުތަކެއް އަޅާ، އެކަން ހައްލު ކުރަން ނުކުންނަ ވަގުތުގެ ކުކުޅު އަހި ކޮޅުގަ އެ ހުންނަނީ އިނގޭތޯ ބައިސްކަލުގެ ޗޭނު ބަދަލު ކުރާހެން ބޮން ހަދާ ރާވާ ސައިކަލު ހަރުކުރަން އެ ތިބެނީ. ކުކުޅު އަހި ކޮޅުގަ ހަނޑޫ ދޮލަނގު ހިފައިގެން ހަނޑޫ ހޮވަން ތިބޭހެން ބޮން ހަދާ ރާވަން މި ތިބެނީ މިހާރު ރާއްޖޭގަ. އެ ކަންކަން ތަކުރާރުކޮށް އެތައް ދުވަހެއް ވަންދެން ހިނގަމުން އައިރުގަ އެކަންކަން ނުބެލި ފާރަ ނުލެވި ނުހުއްޓުވި. ސީރިއާ، ތުރުކީ ބޯޑަރުން ހައްޔަރުކޮށްގެން މިތަނަށް ގެނާވަ 3-4 އަހަރު ވެފާ ތިބި މީހުން ކުއްލިއަކަށް ދޫވެ. އަދި ބޮން ހަދާ ގޮއްވާ އެ މައްސަލާގަ ހައްޔަރުކޮށްފާ ތިބި މީހުން މިކަހަލަ ބައިވަރު މައްސަލަތައް އަޅުގަނޑުމެން މިފަދަ ފަރާތްތައް އެކަހެރި ކުރެވެން ޖެހޭނެ. އެކަން ނުކުރެވޭ ކަމުގަ ވާނަމަ ދެން އަޅުގަނޑުމެން ކުރާނެ އެހެން ކަމެއް ނެތް. ޝުކުރިއްޔާ ޗެއާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަހީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަހީދު. އަޅުން މިހާރު މި ފުރުސަތު އަރުވަނީ މަޑަވެލި ދާއިރާގެ ރައްޔިތު މަޖިލިސް މެމްބަރު ހުސެން ފިރުޝާން. ފިރުޝާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ޗެއާ. ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރާ ހާލު މި ބައްދަލުވުމުގަ ރައީސް ނަޝީދު ބައިވެރިވެވަޑައިގަންނަވާތީ ވަރަށް ބޮޑަށް ޝުކުރާ މަރުޙަބާ ދަންނަވަން. އިއްޒަތްތެރި ޗެއާ، ރައީސް ނަޝީދު ހުށަހެޅުއްވި ގަރާރަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރަން. އަޅުގަނޑު ތަންކޮޅެއް ކުރީގެ މަޖިލިސް ޖަލްސާއެއްގަ މިދިޔަ ނިމިގެންދިޔަ ދައުރުގަ ހޯމް މިނިސްޓަރ ވަޑައިގެންނެވި ދުވަހެއްގަ ސުވާލު ކުރިން މިނިސްޓަރާ، އިއްޒަތްތެރި ވަޒީރުއޭ، ކިތައް މީހުން ރާއްޖޭގެ މަގުތަކަށް، މާލޭގެ މަގުތަކަށް ބޮން ހެދުމުގެ ގާބިލްކަން ލިބިފަވާ ކިތައް މީހުން ދޫވެފަ ތިބިތޯއޭ؟ ޖަވާބުގަ ވިދާޅުވި، ބޮން ހެދުމުގެ ގާބިލްކަން ލިބިފަވާ އެތައް ބަޔަކު އެބަ ތިއްބޭ ދޫވެފަ. އިއްޒަތްތެރި ޗެއާ، މީ އެންމެ މުހިއްމު ވަގުތު އެ މީސްމީހުން ހައްޔަރުކޮށް، ނުވަތަ އެ މީސްމީހުންނަށް އެކަން ނުކުރެވޭނެ ގޮތަކަށް، ރައީސް އެ ހުށަހެޅުއްވި ގޮތަށް، އެ ގަރާރުގަ އެވާ ގޮތަށް އެ މަސައްކަތް އަޅުމެން ކުރުމަށް. ގައުމީ މަޖިލިސްގެ ބައެއް މެމްބަރުން ހަމަ ފާހަގަކުރައްވައިފި، އެމްޑީޕީއަކީ އަބަދުވެސް މި ރާއްޖޭގެ އިސްލާހަށް އެކި އެކި މަސައްކަތް ކުރާ ޕާޓީއެއް. އެކި އެކި ކަންކަން ތައާރަފް ކުރާ ޕާޓީއެއް. މީ އަޅުމެންނަށް މި އެ ވަގުތު، މި މަސައްކަތް ކުރަން އެ ވަގުތު އަޅުމެން އެބަ ޖެހޭ މި މަސައްކަތް މި ވަގުތުގަ ކުރަން. ނުކުރެވިއްޖިޔާ މުސްތަގްބަލް އަޅުމެން އަތުން ދޫވެގެން ގޮސްދާނެ. ޗެއާ، މި ރާއްޖޭގެ އުއްމީދަކީ އަޅުމެން ކުޑައިރުއްސުރެ، ހާއްސަ ގޮތެއްގަ ދަންނަވާލަން ބޭނުން، އަޅުގަނޑު ކުޑައިރު އަޅުގަނޑަށް ފެނުނީ މި ރާއްޖޭގެ އުއްމީދެއްގެ ގޮތުގަ ރައީސް ނަޝީދު. އަދިވެސް މި ރާއްޖޭގެ ޅަދަރީން އަދި މި ރާއްޖޭގެ ރައްޔިތުން އެކަން އެގޮތަށް ދެކޭ ކަމެއް އަޅުގަނޑު ޝައްކު ކުރާ ކަމެއް ނޫން. ދެން ޗެއާ، މި ރާއްޖޭގެ އުއްމީދަށް މަޖީދީ މަގުގެ މެދުގަ ބޮމެއް ގޮއްވާލާ އަނިޔާ ދިނުން. ފުރާނަ ނަގާލަން މަސައްކަތް ކުރި. އެ އަނިޔާގަ އެ ބޮން ރަނގަޅަށް ގޮވާ، އެ ހަމަލާގަ އެތައް ބަޔަކު ޝިކާރައަކަށް ވެގެން ދިޔަސް ރަނގަޅަށް އެ ފަރާތްތަކުން އެ ބޭނުންވި ގޮތަށް އެކަން ކުރެވުނުނަމަ. އެހެން ނަމަވެސް، ތަގުދީރު ތަންދިމާ ކުރި ގޮތުން އެކަން އެ ފަރާތްތަކަށް ކާމިޔާބު ނުވި. އިއްޒަތްތެރި ޗެއާ، އަޅުމެންނަކަށް، އަޅުމެންގެ އެއްވެސް ރައްޔިތަކަށް، އަޅުމެންގެ އެއްވެސް ކުއްޖަކަށް، ޅަ ކުއްޖަކަށް ރައްކާތެރިކަމެއް ނެތް. މި ގައުމު ހަމަމަގަށް އަޅުވަން، މި ގައުމު ސަލާމަތް ކުރަން އަޅުމެން މިއަދު ފަހަތަށް ޖެހިއްޖެ ނަމަ، އެއީ އަޅުމެންނަށް މި ގައުމު ދޫކޮށްލެވުން. އިޤްތިޞާދީ ގޮތުން ވެސް، އިޖްތިމާޢީ ގޮތުން ވެސް، ހުރިހާ ގޮތަކުން ވެސް. އެންމެ މުހިންމީ ރައްޔިތުންނަށް އޮންނަ ރައްކާތެރިކަން ކަށަވަރުކުރުން. ދިރިހުރުމުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުން. ބިރަކާ ނުލާ މަގުމަތީގަ އުޅެވޭނެ ގޮތް، މަރާލާނެ ކަމުގެ ބިރު ނެތި، އެހެންނޫނީ ބޮމެއް ގޮއްވާލާނެ ކަމުގެ ބިރު ނެތި މަގުމަތީގަ މިނިވަންކަމާއެއްކޮށް އުޅެވޭނެ ކަމުގެ ޔަގީންކަން އަޅުމެންގެ ކޮންމެ ރައްޔިތަކަށް ލިބެންޖެހޭ. މާދަމާ އަޅުމެން މިނިވަން ދުވަސް ފާހަގަ ކުރާއިރު، ހަމަ މާ ކުރީގަ ނުވަތަ މިނިވަންކަމަށް ވަކާލާތު ކުރާއިރު، އަޅުމެން އެކަން ހަނދާން ކުރަން ޖެހޭ. މި ރާއްޖޭގެ މަގުތައް ރައްކާތެރި ނޫންކަމާ، މި ހަރުކަށި ފިކުރުގެ، ދީނީ ހަރުކަށި ފިކުރުގެ އެކި އެކި ސެލްތައް އެކި ހިސާބުތަކުގަ ގާއިމްވެ، އިސްތެރި މެމްބަރުން އެ ފާހަގަކުރެއްވި ގޮތަށް، ބޮން ހެދުމާ މި ހުރިހާ ކަމެއް ހަމަވާން އެބަ ކައިރިވޭ. ޓްރޭނިން ހެދުމާ މި ހުރިހާ ކަމެއް މި ރާއްޖޭގަ ހިނގާކަން އަޅުމެން ގަބޫލުކޮށް އެ މަސައްކަތާ ދެކޮޅަށް އަޅުމެން މަސައްކަތް ކުރަންޖެހޭ. އެކަން ހުއްޓުވުމަށް މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަމުން ވެސް ދަންނަވާލަން އޮތީ ރައީސް ނަޝީދު ހުށަހެޅުއްވި ގަރާރަށް ތާއީދު ކުރަމޭ. އަދި ވީހާވެސް އަވަހަކަށް، ވީހާވެސް އަވަހަކަށް ސަރުކާރުން އެއަށް، ޕާޓީން ނިންމާ ގޮތަކަށް އެއަށް އަމަލު ކުރުމަށް އަޅުގަނޑު ގޮވާލާ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފިރުޝާން. އާދެ، އަޅުގަނޑު ދެން މި ފުރުސަތު އަރުވަނީ ހުޅުދޫ ދާއިރާގެ ރައްޔިތު މަޖިލިސް މެމްބަރު އަދި ދާއިރާ ރައީސް އިލްޔާސް ލަބީބަށް. އިލްޔާސް ލަބީބް. ޝުކުރިއްޔާ ޗެއާ. ރައީސް ވަރަށް ބޮޑަށް މަރުހަބާ. އަޅުގަނޑުމެންނާ ރައީސް މި 6 މޭގެ ހަމަލާއަށްފަހު ބައްދަލުވުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް އަދި ވަރަށް ބޮޑު ހިތްވަރެއް. މި އަޅުގަނޑުމެންނަށް މި ރާއްޖެ މި ދަނީ، މީގެ 30އަކަށް އަހަރު ކުރިން އަފްޣާނިސްތާނު ބަދަލުވެގެން އައި ގޮތަށް ރާއްޖެ ބަދަލުވެގެން އަންނަ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މިވަގުތު މިއީ އަޅުގަނޑުމެން މިކަން ހުއްޓުވާ ރާއްޖެ މިއޮތް ހާ ދުވަހު އަޅުގަނޑުމެން ދެކެމުން އައި ސާފް ސީދާ ރީތި ހިތްހަމަޖެހުމާ އަރާމާ އެކީ އުޅެމުން އައި މަގުގަ ރާއްޖެ ގެންދިއުމަށްޓަކާ ލިބޭ ފުރުސަތު. އަޅުގަނޑުމެންނަށް ރޭގަ ފުލުހުންނާ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެ ބޭއްވި ޕްރެސް ކޮންފަރެންސުން ސާފްވެގެން ދިޔަ ކަމަކީ، އަޅުގަނޑުމެންނަށް މި ރާއްޖެ މިއަދު މި ކުރަންޖެހޭ މަސައްކަތް ނުކޮށްފި ނަމަ، މި ރާއްޖެ އަތެއް ނުވާނެކަން. އެކަން ކުރަން ޖެހޭ ސަބަބަކީ، އެބޭފުޅުން ވިދާޅުވި ގޮތުން، 2019ން ފެށިގެން ރައީސް ނަޝީދު އަވަހާރަ ކޮށްލަން ވެގެން އެމީހުން ރާވަމުން އައި މީ އެންމެ ކުޑަކުޑަ ސެލްއެކޭ. މިއަދު އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ރާއްޖޭގަ މީގެ ކިތައް ސެލް އޮޕަރޭޓް ކުރާ ކަމެއް. ފުލުހުންނަކަށް އިނގޭ ކަމެއް ނޭނގޭ ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. ކިތައް ބޮން ހަދާ މީހުން ތިބި ކަމެއް، ކިތައް އައިއީޑީ ހަދާފަ ވެއްޖެ ކަން، ކިތައް ގޭގޭގަ ދެންމެ އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަހީދު ވިދާޅުވިހެން ކިތައް ގޭގޭ ސިޓިން ރޫމް ކޮޅުގަ އަތުރާފަ ވެއްޖެ ކަމެއް، ކިތައް މީހުންގެ ސައިކަލް ގަނެފަ ސައިކަލްގަ ހަރުކޮށްފަ ވި ކަމެއް، ކިތައް މީހުންގެ ކާރުގަ ހަރުކޮށްފަ ވި ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. މި ރާއްޖޭގެ ޓެރަރިސްޓުންގެ ގޮތުގަ 1400، 1500އެއްހާ މީހުން ތިބި ކަމަށް އެބަ ފުލުހުންނަށް ސާފުކޮށް އެބަ އިނގޭ. އެމީހުންގެ ޓެގު އެޅުވޭނެ ގޮތެއް ނެތޭ އެ ބުނަނީ، ޓެގެއް ނެތޭ، ޓެގު އަރުވަން ބޭނުންވާ ވަރަށް ހެއްކެއް ލިބޭކަށް ނެތޭ، ޓެރަރިޒަމް ގާނޫނުގެ ދަށުން އަދި އެހެން ގާނޫނުގެ ދަށުން މި މީހުން ބަލާ ފާސްކޮށް ހައްޔަރުކޮށް ހެކި ހޯދޭނެ ގޮތެއްވެސް ނެތޭ. އެހެންވެ މިކަން ކުރެވެން އޮތީ މި އެންމެން ބަންދުކޮށް މިކަން، އެމީހުންނަކީ ކޮބައިކަން ބަލާ، އެކަހަލަ ހަރަކާތްތައް ހިންގާ މީހުން އައިޑެންޓިފައިކޮށް އެމީހުންނަށް އެ ކުށު ކުރުން ހުއްޓުވާ ދޭންޖެހޭ އަދަބެއްދީ، އަދި ރިހެބިލިޓޭޓް ކުރަންޖެހޭ މީހުން ރިހެބިލިޓޭޓް ކުރެވި. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިރާގް، ސީރިޔާ، ޕާކިސްތާން މިތަންތަނަށް ހަނގުރާމައެއް ގޮއްސަ އައިސް ތިބި މީހުން ރާއްޖެ އެނބުރި އައިސް ތިބިތަން. އެމީހުން މިނިވަންކަމާއެކީ ރާއްޖޭގަ އެބައުޅޭ. އެމީހުން ސިޔާސީ މީހުންނާއެކީ އެބައުޅޭ. އެމީހުން ފުލުހުންނާ ސިފައިންނާ އެކި މީސްމީހުންނާ ގާތް ގުޅުން ބާއްވާ ވާހަކަ އަޑުއިވޭ. އެމީހުންނަށް އެހީތެރިވާ މީހުން މުއައްސަސާތަކުގެ ތެރޭގަ ތިބިކަން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަވޭ، އަޑުއިވޭ. މިކަންތައްތައް ހުއްޓުވާ ބަލާ މި އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަން. ފުލުހުންގެ ތެރޭ މިކަމަށް މަސައްކަތް ކުރަން ބޭނުންވާ ބޭފުޅުން އެބަ ތިބި. އެމީހުންނަށް އެ ބާރު ދޭން އެބަޖެހޭ. މިވަގުތު މިކަން ކުރެވޭ ގޮތަކީ ރައީސް ހުށަހެޅުއްވި ގަރާރު ފާސްކޮށްގެން އަދި އެގޮތަށް އަމަލުކޮށްގެން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވެ އަޅުގަނޑު ތާއީދު ކުރަން އެ ގަރާރު ފާސްކުރުމަށް. އެހެންކަމުން އަޅުގަނޑު އެދެނީ މި ގަރާރު ފާސްކުރުމަށް ފަހު، އަދި މިއަށް ސަރުކާރުން އަމަލުކޮށް، މިއަށް ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ، އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ އަމަން އަމާންކަން ގާއިމްވެފައިވާ ސަލާމަތްތެރި ގައުމަކަށް ވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިލްޔާސް ލަބީބް. އަޅުގަނޑު ދެން މި ފުރުސަތު އަރުވަނީ ވިލުފުށި ދާއިރާގެ ރައްޔިތު މަޖިލިސް މެމްބަރު ހަސަން އަފީފް. އަފީފް. ޝުކުރިއްޔާ ޗެއާ. އާދެ، 6 މޭގަ ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް ދެވުނު ހަމަލާއަށްފަހު، ފަރުވާ ހޯދުމަށް ޖަރުމަނަށް ވަޑައިގަތުމަށްފަހު އަޅުގަނޑުމެން މި ގައުމީ މަޖިލީހަށް ފުރަތަމަ މިރޭ މި ބައްދަލުކުރައްވަނީ، ރައީސް ނަޝީދު ބައްދަލުކުރެއްވި ބައްދަލުކުރުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އުފާވެރިކަން ލިބިގެން ދިޔަ ކަމެއް. އަދި އިއްޒަތްތެރި ރައީސަށް އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކު މަރުޙަބާ ދަންނަވަން. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު މި ދާއިރާގެ ފަރާތުން އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެން މި އެދެނީ އިއްޒަތްތެރި ރައީސް ހާލުކޮޅު ރަނގަޅުވުމަށްފަހު ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެންނާ ގުޅިގެން މި ރާއްޖޭގަ މަސައްކަތް ކުރެވޭނެ ގޮތަކަށް މި ރާއްޖެ ވަޑައިގެންނެވޭނެ ގޮތަށް މާތް ﷲ މެދުވެރިކުރެއްވުން. 2019 ވަނަ އަހަރުން ފެށިގެން ގާތްގަނޑަކަށް 10 ވަރަކަށް ފަހަރު ހަރުކަށި ފިކުރުގެ މީހުން އެކި ގޮތްގޮތަށް ރައީސް ނަޝީދަށް ހަމަލާ ދިނުމަށް ރާވާފައިވާ ކަމަށް އަޅުގަނޑުމެންނަށް މަޖިލިސްގެ 241 ކޮމިޓީން ތައްޔާރު ރިޕޯޓު އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. އަދި އަޅުގަނޑުގެ ސުވާލަކީ، 2019، އަޅުގަނޑުމެން މި ކިޔަނީ 2019 ފެށިގެން އިނގޭތޯ. ކީއްވެގެންބާ 2019 ފެށިގެން މި މީހުން މިކަމެއް ކުރަން ވެގެން މި އުޅެނީ؟ އާދެ، ކޮންމެއަކަސް މި މީހުން މި ގެންދަން ކުރާ މަސައްކަތް ހުއްޓުވަން އެބަޖެހޭ. މިއަކީ ހަމައެކަނި އަޅުގަނޑުމެން މި ސިޔާސީ ގޮތުން މަސައްކަތް ކުރާ މީހުން އެކަންޏެއް ނޫން. މި މީހުންގެ ނުރައްކާ މިއޮތީ މުޅި ދިވެހި އުއްމަތަށް، މުޅި ދިވެހި މުޖުތަމަޢަށް ނުރައްކާ އޮތް ބައެއްގެ ގޮތުގަ މީހުން ފެންނަނީ. އެންމެން ބުނޭ މި ރާއްޖެއަކީ ހަރާމް، މި ނަހަލާލު ރާއްޖެއެކޭ، ދައުލަތަކީ ނަހަލާލު ދައުލަތެކޭ. އެހެން ވެއްޖިއްޔާ މި ދައުލަތް ދޫކޮށް ވަޑައިގަންނަވާ ތިބޭފުޅުން ދޭ މިހެން ތަނަކަށް. ކީއްކުރަންތޯ މިތާ ތި އުޅެނީކީ؟ އަދި މި ދައުލަތުގެ ފައިސާއަކީ ހަރާމް ފައިސާ، އެކަމް ހަރާމް ފައިސާ ބޭނުންކޮށްގެން އެއްޗީގެ ވެސް އެބަ ގަނޭ މި މީހުން. މަކަރު ހަދާގެން އެބަ ހުރި ފައިސާ ވެސް ނަގާ ރޭ އަޅުގަނޑުމެންނަށް ހާމަވި ކަންތައްތައް މި. އަދި މި ފަދަ މީހުން މި އުޅެނީކީ އެއްގޮތަކަށް ވެސް ދީނުގެ ނަމުގަ ކަމެއް ކުރާކަށް ނޫން. މި ދީނަށް އެނގިގެން އުޅޭ ބައެއް ކަމަކަށް ވެސް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ދިވެހި މި އިސްލާމް ދީނުގަ ނޯވޭ މީހުން އަނިޔާ ކުރުމެއް، އިސްލާމް ދީނުގަ ނޯވޭ މީހުން މަރަން ގޮވުމެއް، އިސްލާމް ދީނަކު ނޯވޭ މީހުންގެ މުދާ ފޭރުމެއް. މިފަދަ ކަންތައްތައް ކުރާ މީހުން މި އެމީހުން ކުރާ ކަންތައްތައް މީ ރަނގަޅު ކަމެއްކަން ނޫނީ މި ޞައްޙަ ކަމެއްކަން ދެއްކުމުގެ ގޮތުން މި ދީން މި މީހުން މި ގެންނަނީ. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ދީނަށް ފުރައްސާރަ ކުރާ ބައެއް. އަޅުގަނޑުމެން މި ޖެހޭ މި މީހުންގެ ކަންތައްތައް ހުއްޓުވަން. އަދި ފުލުހުންގެ ތެރޭގަ ޕްރޮފެޝަނަލްކޮށް މި މަސައްކަތް ފަރާތްތައް އެބޭފުޅުން ބޭނުންވޭ މިކަންތައްތައް ކުރިޔަށް ގެންދިއުމަށް، މި ތަހުގީގުތައް ކުރިޔަށް ގެންދިއުމަށް، މި ތަހުގީގުތައް ކުރިޔަށް ގެންދިއުމުގަ އެބޭފުޅުންނަށް އޮތް ހުރިހާ ގޮންޖެހުމެއް އަޅުގަނޑުމެން ޖެހޭ ނައްތާލަން. އަދި އެއީ ރައީސް ހުށަހަޅުއްވާފަ ގަރާރުގައި ވާ ގޮތުގެ މަތީން އެކަންތައްތައް ކުރިޔަށް ގެންދިއުން ކަމަށް ވާނަމަ، އެގޮތަށް އަޅުގަނޑުމެން ތާއީދު ކުރަން، އަޅުގަނޑު އެ ގަރާރަށް ތާއީދު ކުރަން. އަދި ކޮންމެ ގޮތެއް ކަމުގަ ވިނަމަވެސް، މިފަދަ ފަރާތްތަކުން މި ހިންގަމުން ގެންދާ ލާއިންސާނީ އަދި ޣައިރު ގާނޫނީ ކަންތައްތައް މި ހުއްޓުވަން ޖެހޭ ކަންތައްތައް. މިއީ ދިވެހި ރައްޔިތުންނަށް އޮތް ބޮޑު ބިރުވެރިކަމެއް. އަޅުގަނޑުމެން ކިހިނެއްތޯ އަބަދު ބިރުވެރިކަމުގެ ތެރޭގަ މަގުމައްޗަށް ނިކުމެ އުޅޭނީ؟ އެހެންވީމަ މިފަދަ މީހުންގެ ކިބައިން އަޅުގަނޑުމެން މުޖުތަމަޢު، އަޅުގަނޑުމެން ރާއްޖެ ސަލާމަތް ކުރަން އެބަޖެހޭ. މި މީހުން މި ކަންތައްތައް މި ކުރުމުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހައްތާވެސް މިފަދަ ބޮޑެތި އަފީފް، ގަޑި ހަމަވާން އެބަދޭ. ޖަރީމާތައް ހިންގާ ފަރާތްތައް މީގެ ތެރޭގަ އުޅޭތީ. އެއްވެސް ހާލެއްގަ އަޅުގަނޑަކަށް ނުފެނޭ ރަނގަޅު ދީނީ ހެޔޮލަފާ މީހުން މީގެ ތެރޭގަ އުޅޭކަން، އުޅޭ ތަނެއް. އެހެންވީމަ، ދީނުގެ ނަމުގަ މި ކުރާ ކަމަކީ އެއްވެސް ހާލެއްގަ މި ދީނީ، ދީނުގަ އޮތް ކަމެއްގެ ގޮތުގަ އެއްވެސް ފަރާތަކުން އަޅުގަނޑުމެންނަކަށް މީހުން މި ބުނާ ބަސް ޤަބޫލު ކުރެވޭކަށް. އެހެން އެމީހުން ހިންގާ ޖަރީމާތައް ހިންގުމަށްޓަކާ ކޮންމެސް ކަހަލަ އެކްސްކިއުޒެއްގެ ގޮތުގަ އެމީހުން މި ނަގަނީ މި ދީން. އާދެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު އެބަޖެހޭ ފުލުހުންނަށް މި ފުރުސަތު ދޭން. މިހާރު ހުރި ގާނޫނުތަކުގެ ތެރޭ މިކަންތައް ކުރެވެން ނެތް ކަމަށް ވަންޏާ އަޅުގަނޑު މި ގަރާރުގަ މި ގޮތަށް ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާނުކޮށްގެން ފުލުހުންނަށް މި ފުރުސަތު ދިނުމަށް އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށް ގޮވާލަން. މީ އަޅުގަނޑުމެން 6 މޭގަ އަސްލު ހަގީގަތުގަ ކުއްލި ނުރައްކަލުގެ ހާލު އިއުލާނުކޮށް މިކަންތައްތައް ކުރިއަށް ގެންދަން ޖެހޭ އެންމެ މުނާސިބު ދުވަހަކީ އެ ދުވަސް. އެހެނަސް އެކަންތައް ވެފަ އޮތް ގޮތަށް އެ ދިޔައީ. ދެން އަޅުގަނޑުމެން ކޮންމެ އެ ވާހަކަ ދައްކާނެ ކަމެއް އެ ދުވަހެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން މި ސަރުކާރުން މިކަންތައްތައް ވަގުތު ހަމަވެއްޖެ އިނގޭތަ؟ ފުލުހުންނަށް ފުރިހަމަ ފުރުސަތު ދެއްވާނެ ކަމަށް މިކަންތައްތައް ތަހުގީގުކޮށް މި ކަމުގަ މި ބައިވެރިވާ އެންމެ އިންސާފު ކުރިމައްޗަށް ގެނައުމަށް. ޝުކުރިއްޔާ. ޗެއާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަފީފް. އާދެ، އަޅުން މި ވާހަކަފުޅު ދައްކަވަން ބޭނުންފުޅު ބޭފުޅުން މިވަގުތު ފުރުސަތު ހުޅުވިފަ އޮތީ. ނަން ނޯޓް ކޮށްދެއްވުން އެދެން، އަތްޕުޅު ހިއްލަވާލަ ދެއްވުން އެދެން. އަޅުން އޭރުން އެ ފުރުސަތު މި ބޭނުންފުޅުވާ ބޭފުޅުންގެ ގޮތުގަ ނަން ނޯޓް ކުރަމުން ގެންދާނަން. އަދި މި އަޅުގަނޑު ފުރުސަތު ބަންދު ކޮށްލާނަން. އަދި އެއްބޭފުޅަކު ވާހަކަފުޅު ދައްކަވާ ނިންމާލާ ހިސާބުން. އެއީ ދެން ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގެންފަ އޮތީ ޕާޓީގެ ނާއިބް ރައީސް މުހައްމަދު ޝިފާޒް. ޝިފާޒްގެ ވާހަކަފުޅު ނިންމާލަންދެން އަޅުން އެ ފުރުސަތު ހުޅުވާފަ ބާއްވާނަން. އޭގެ ފަހުން އަޅުން ވާހަކަ ދެއްކުމަށް އެދިވަޑައިގެން ބޭފުޅުންގެ ފުރުސަތު ބަންދު ކޮށްލާނަން. މުހައްމަދު ޝިފާޒް، ޕާޓީގެ ނާއިބް ރައީސް. ނާއިބް ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ. އަޅުން ހަމަ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުންމެންގެ ގައުމީ މަޖިލިސްގެ މެމްބަރުންނަށް 6 މޭއަށްފަހު ޕާޓީގެ ރައީސް ބައްދަލުވީތީ އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އަދި އަޅުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާތީ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ވެސް ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ރައީސް ނަޝީދު ހުށަހެޅުއްވި ގަރާރަކީ، އެ ގަރާރު ހުށަހަޅަން އެ ޖެހުނީ ކީއްވެގެން ކަމާ އެކަމުގެ ނުރައްކަލުގެ ވާހަކަ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް މިވަގުތު އޮޅިފަކާ ނޯންނާނެ. އަޅުގަނޑު ހަނދާނަށް އެބަ އާދޭ މިކަމުގެ ނުރައްކާ ބޮޑުވެގެން އައި ދުވަސްވަރު. އަދި އެއަށްވުރެން ވެސް ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މިހާރުގެ މި ސަރުކާރަށް ވީ ފަހުން އެނގިވަޑައިގަންނަވާނެ ރައްޔިތުންގެ މަޖިލީހުގަ ތިޔަ އިއްޒަތްތެރި މެމްބަރުން ހިމެނިވަޑައިގަންނަވާ ގޮތަށް ކުރެއްވި ބުރަ މަސައްކަތެއް އަޅުގަނޑު ހަނދާނަށް އާދޭ. އެއީ މިކަމުގެ ނުރައްކާ ބޮޑުވެގެން ސަރުކާރުން ވެސް ހަމަ ވަރަށް ބޮޑު އަހައްމިޔަތެއް މިކަމަށް ދިނީތީވެ، ތިބޭފުޅުންގެ އެ ދައުރުގެ ޗުއްޓީ ނުނަންގަވާ، ޓެރަރިޒަމް ގާނޫނަށް ގެންނަން ޖެހޭ އިސްލާހެއް ގެންނަން އޭރުގެ ސަރުކާރުން ބޭނުންވެގެން ކުރެއްވި ބުރަ މަސައްކަތް. ބޭނުމަކަށް އޮތީ ހަމަ މީހުން ހިފާ ހައްޔަރު ކުރަން. އަޅުގަނޑު ހަނދާންވަނީ 14 ވަރަކަށް ބޭފުޅުން ކޮންމެހެން ވެސް ހިފާ ހައްޔަރު ކުރަން ޖެހޭ ކަމަށް މިކަމުގަ ހިމެނޭ ބޭފުޅުންގެ ތެރޭ ތިއްބެވި ކަމަށް. އޭރުގަ ހޯމް މިނިސްޓްރީންނާ އަދި ފުލުހުންގެ ފަރާތުން ލިބުނު މައުލޫމާތުގަ އެކަން އެގޮތަށް ކުރަން ޖެހޭ ކަމަށް. އެހެން ނަމަވެސް، އެކަން ތިބޭފުޅުން ޗުއްޓީއަށް ވަޑައި ނުގަންނަވާ އެކަން ކުރެއްވުމަށް ފަހު، އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ހައްޔަރުވީ އެންމެ ބޭފުޅެއް ގޮތަށް. ހައްޔަރު ކުރެވުނީ އެންމެ ބޭފުޅެއް ގޮތަށް. ދެން ފެނިގެން ދިޔައީ އަނެއްކާވެސް އެކަމުގަ އަޅުގަނޑުމެން ބޭނުންވި ސްޕީޑު ކަންކަން ކުރިއަށް ނުދިޔަތަން. އޭގަ ދުވަސްތަކެއް ފަހުން އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ހޯމް މިނިސްޓަރ ވިދާޅުވީ، ހަމަ ގާނޫނީ މައްސަލަތަކެއް އޭގަ ދިމާވާތީ ކަމަށް، އަނެއްކާވެސް އެ ގާނޫނުގެ ތެރެއިން ހުރި ގޮންޖެހުންތަކާ ހެދި އެކަންކަން ނުވަނީ ކަމަށް. ދެން މިއަދު މިހިސާބަށް އާދެވުނުއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މިކަމުގެ ނުރައްކާ ރާއްޖޭގަ މިހާރު އޮތްކަމާ ދޭތެރޭގަ ދެން ހަމަ ޝައްކެއް ކުރާނެ ޖާގައެއް ނެތް. ބޭފުޅުން އެ ވާހަކަ ވަރަށް ތަފްސީލުކޮށް ވިދާޅު ދެއްވާފި. އަޅުގަނޑު ހަމަ ޔަގީން ކަށަވަރު ޕާޓީގެ ރައީސަށް އެމަނިކުފާނުގެ ފުރާނަ ނަގާލުމަށްޓަކާ އެ ދިން ހަމަލާއިން ދެން އެބަ ސާފުވޭ ރާއްޖޭގަ މިކަން އަށަގަނެފައި މިންވަރު. އެހެންވީމަ، މިކަމުން ދެން އަޅުގަނޑުމެން އަރާގަތުމަށް ކުރަންޖެހޭ މަސައްކަތުގަ ކޮބާތޯއޭ އަޅުގަނޑުމެންގެ ދައުރަކީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ސިޔާސީ ޕާޓީއެއް ހަދައިގެން އުޅޭއިރު އަޅުގަނޑުމެންގެ ދައުރު ވަރަށް މުހިއްމު. އަޅުގަނޑު މި ދޭތެރެއަކުން ބޭއްވި ހުރިހާ ގައުމީ މަޖިލީހެއްގަ މި ވާހަކަ ދައްކައިފިން. ވަރަށް ފުޅާ ދާއިރާގެ، ވަރަށް އަޑިނޭނގޭ ބަޔަކު، ވަރަށް ނުރައްކާތެރި ގޮތެއްގަ ހިންގާ ކެމްޕޭނެއްގެ ބާރުމިނުގެ ވާހަކަ. އެ ކެމްޕޭން އެބޭފުޅުން އެ ހިންގާ ލެވެލްގަ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި މީހުން މަރާ ފިކުރު އެބަ އަށަގަންނުވާ. އޭގެން އަޅުމެންނަށް ސަލާމަތްވާން އުނދަގޫ މިންވަރަށް މިހާރު އެބަ ކަންކަން އެބަދޭ. އެހެން ވީމަ، މި ނުރައްކާތެރި ދަނޑިވަޅުގަ އެފަދަ ބަޔަކު ހިފާ ހައްޔަރު ކުރެވެން އޮތީ ކޮބާތޯ އަޅުމެން ބަލާއިރުގަ، ދެން އޮތް އެންމެ ފަހު ކަމަކީ، ސްޓޭޓް އޮފް އިމަޖެންސީ ހިންގައިގެން ފުލުހުންނަށް އެ ފުރުސަތު ދިނުންތޯ؟ އެއީ އަޅުގަނޑުމެންގެ މިރޭގެ ބަހުސްއަކީ. އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސް ހުށަހެޅުއްވި އެ މަގަށް އެކަން ކުރުމަށް ހުށަހެޅުއްވި ގަރާރެއް. ދެން މި ވާހަކަ އަޅުގަނޑު މި ދަންނަވާއިރުގަ އެބަ އެނގޭ މިކަމުގެ މުހިންމުކަން ހުރި މިންވަރު. އެހެން ނަމަވެސް، ވަރަށް ނުރައްކާ ވަގުތެއް ހުރިހާ ގޮތަކުން ބެލި ނަމަވެސް އަޅުމެން. އެހެން ނަމަވެސް، މިކަން ކުރައްވާއިރުގަ އަޅުގަނޑަށް ޔަގީން ކަށަވަރު ސަރުކާރުން ވަރަށް ބޮޑަށް ވިސްނަވާނެކަން ރާއްޖެ އިޤްތިޞާދަށްވެސް އަދި ދެން ދިމާވާނެ އެހެން ހުރިހާ ކަންކަމަށްވެސް ވިސްނަވާ އިރުގަ މިކަމަށް ފުރިހަމައަށް ތައްޔާރުވެ، އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މިކަމުގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މިކަން ކުރެވޭނެ ގޮތަކަށް ތައްޔާރުވެގެން އަޅުމެން މިކަން ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ ގައިމުވެސް މި ޕާޓީގެ ޒިންމާއެއް ގޮތުގަ އަޅުގަނޑު ދެކެން މިކަމަށް ކުރެވެން ހުރި ކަމަކީ ކޮބާތޯ ބަލާ އެކަން ކުރަން މަސައްކަތް ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ޕާޓީގެ އެންމެ ބޮޑު އެއް ޒިންމާއަކަށް ވަނީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުގެ ޒިންމާއެއް ގޮތުގަ އަޅުގަނޑު މިހާރު ދެކެނީ އަޅުމެންގެ ދަރިންނާ އަޅުގަނޑުމެންގެ އާއިލާއާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދިރިއުޅޭ އަޅުގަނޑުމެން ދިވެހިން ސަލާމަތް ކުރުން. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ، ރައީސް ނަޝީދު އެނބުރި ރާއްޖެއަށް ވަޑައިގެންނަވާ އިރުގަ ދެން ވެގެން ދާނެ ހިނގާފާނެ ނުވަތަ ދެން ދިމާވާނެ ކަންތައްތަކީ ކޮބާތޯ ވެސް އެއީސް މި ޕާޓީން ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ތި ޕްރެސް ކޮންފަރެންސަށް ފަހު އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވި ކަމެއް. ކޮބާތޯ ދެން ސަލާމަތާ ވަރަށް ބޮޑަށް މާފުކުރައްޗިޔާ މި ނިންމާލަނީ. އަޅުގަނޑުމެން ހަމަ ސާފުކުރަން ވެސް ބޭނުންވޭ. އަދި މިކަމާ ދެން މި ރައީސް ނަޝީދުގެ އެ ރައްކާތެރިކަމާ އެމަނިކުފާނުގެ ސަލާމަތީ ކަންތައްތަކަށް ދެން އަހައްމިޔަތުކަން އޮންނާނެ މިންވަރާ ދެން އެމަނިކުފާނު މިތަނުގަ ކުރިން އުޅުއްވި ގޮތަށް ދެން ހަމަ ކޮންމެ ގޮތެއްގަ ވެސް ހަމަ އެބަ ހުރި އުނދަގޫތަކެއް އެކަމަށް އުޅުއްވޭނެތޯޔާ ބައިވަރު ކަންބޮޑުވުން އެބަ ހުރި. މި ހުރިހާ ކަންބޮޑުވުން އަމާޒުވަނީ މިވަގުތު ރައީސް ނަޝީދަށް އެކަނި ކަމަކަށެއް އަޅުގަނޑު ޒަމީރެއް ގަބޫލެއް ނުކުރޭ. އަޅުގަނޑުމެން އެންމެންނަށް އަޅުގަނޑުމެންގެ މިކަމާ ދެކޮޅަށް މި މީހުން މަރާ ހަރުކަށި ފިކުރާ ދެކޮޅަށް މަސައްކަތްކުރާ ކޮންމެ މީހަކަށް މިކަން އެބަ އޮތް. ރޭގެ ފުލުސް އޮފީސް ބޭފުޅުން އެ ބޭއްވި ޕްރެސް ކޮންފަރެންސުން ވަރަށް ބޮޑަށް ސާފުވެއްޖެ މިކަމުގެ އޮތް މިންވަރު. އެހެންވެ އަޅުގަނޑު ދެކެން މިކަން ހުއްޓުވުމަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރުމަކީ މިއަދު އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ވާޖިބެއް ގޮތުގަ ދެކިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. އަދިވެސް އެއްފަހަރު ޕާޓީގެ ރައީސަށް މަރުހަބާ ދަންނަވަން. އަދި ޗެއާޕާސަން ވެސް ރާއްޖޭން ބޭރުގަ ހުންނަވައިގެން އަޅުގަނޑުމެން އެންމެންވެސް އެކިތާ ތިބެގެން ވަރަށް އުނދަގޫ ހާލަތެއްގަސް މި ގައުމީ މަޖިލިސް ބާއްވާ މި މަޝްވަރާ ހިންގާ ކަމީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޕާޓީން މިކަމާ ކަންބޮޑުވާކަން ހާމަކޮށްދޭ ވަރަށް ބޮޑު ކަމެއް. އަޅުގަނޑު ނިންމާލާނަން ސައިފް ފާހަގަކުރައްވާ މި ޕާޓީން ކޮށްދެއްވާ ބައިވަރު ކަންކަން. މި ކަންކަމުގެ އަލީގަ އެކަމް އަޅުގަނޑުމެންނަށް ހިންދެމިލެވޭ ކަންނެއް، ކޮޅަށް ތެދުވެ ދުއްވާގަނެވޭ ކަށެއް ނެތް. އެއަށްވުރެ މާ ބޮޑު ނުރައްކަލެއް މިއޮތީ. މިކަމުން އަޅުގަނޑުމެން ސަލާމަތްވެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންކަން ބައްޓަން ކުރުން. އަޅުގަނޑަށް ޔަގީން ކަށަވަރު އަޅުގަނޑުމެންގެ ސަރުކާރު މިތާ އޮވެ، އަޅުގަނޑުމެންގެ ޕާޓީ މިގޮތަށް ދޭ އިރުޝާދާ އެކީގަ މިކަންކަން ކުރުމަށް ބާރު ލިބިގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ޕާޓީގެ ނާއިބް ރައީސް މުހައްމަދު ޝިފާޒް. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ އައްޑޫ ސިޓީގެ ރައީސް އަހުމަދު އަދުހަމަށް. އަދުހަމް. ކޮބާ އަޅުގަނޑު އަންނަކަށް އިންނަތަ ހާޒިރެއް ވެއްޖެ. ދެން އިނީ ހަސަން އަހުމަދު އޭގެ ފަހު. ޝުކުރިއްޔާ. ކަލޭ މަޑުކޮށްބެ. ޝުކުރިއްޔާ ޗެއާ. އާދެ، އަޅުގަނޑުވެސް ހަމަ ފުރަތަމަ ރައީސް ވަރަށް ބަލި ކޮށް އުޅުއްވާފަވެސް މި އަޅުގަނޑުމެންނާ މިގޮތަށް ބައްދަލުކޮށްދިނީތީވެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑަށް އެއިން ދޭހަވެގެން ދަނީ ރައީސްގެ ލީޑަޝިޕް، އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތްކުރަން ރައީސް ހުރިކަން. އެއިން ވަރުގަދަ، އެހާ ވަރުގަދަ ލީޑަޝިޕެއް ރައީސްގެ އެބައިންކަން އަޅުގަނޑުމެންނަށް އެންމެންނަށް ވެސް ސާފުވެގެން ދޭ. ރައީސް ބަލި އެނދުގަ އުޅުއްވާފަވެސް އަޅުގަނޑުމެންނާ އެއްކޮށް ތި ބައްދަލުކުރެއްވީތީ. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މުސްލިމު، އަޅުގަނޑުމެންގެ ތެރޭގަ ދިވެހި ގައުމުގެ ނޫޅޭނެ މުސްލިމް ނޫން އެކަކު ވެސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. އެހެންވީމަ، ދީން ހަރުކަށިވެގެން، ދީންނޭ ކިޔައިގެން އަޅުގަނޑުމެންނަކަށް ކަންނޭނގެ އުޅޭކަށް. ދީނަކީ ހަރުކަށި އެއްޗެއް ނޫން. ދީނުގަ ނޯންނާނެ މަރަން. ދީނުގަ ނޯންނާނެ މީހަކަށް އަނިޔާ ކުރަން. އެހެންވީމަ، ހަރުކަށި ވަނީ ހަމަ ސީދާ އެއީ އެމީހުންގެ ސިކުނޑީގެ ނުވަތަ ސައިކޮލޮޖިކަލް މައްސަލައެއް އުޅޭ ބައެއް. އެއީ މުޖްތަމަޢު އެކަހެރި ކުރަން ޖެހޭ ބައެއް. އެއީކީ ދީނޭ ކިޔައިގެން ދީން އޭގެ ތެރޭ ލާން ވެސް ނުޖެހޭ ބައެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ، އަޅުގަނޑު ފުރިހަމަޔަށް ރައީސްގެ މި ގަރާރަށް ތާއީދު ކުރަން. އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑުމެން މިކަން ކުރަން ދާއިރު، އަޅުގަނޑުމެންނަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ދަތި އުނދަގޫތަކެއް ދިމާވާނެ. މިކަން ކުރީމަ ދަތިތަކެއް ދިމާވާނެ. އެ ފަހު ދެން އަންނަ އަޅުގަނޑުމެންނަށް ލިބޭ ކާމިޔާބު މާ ބޮޑުވާނެ ކަމަށް އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑުމެންނަށް އެނގޭ އިޤްތިޞާދުގަ އަޅުގަނޑުމެންނަށް ގޮންޖެހުންތަކެއް ވެސް ކުރިމަތި ވެދާނެ މިފަދަ ކަމެއް ކުރާއިރު. އެހެންނަމަވެސް މިވަގުތު މިކަން ނުކޮށްފިއްޔާމު، ދެން އަނެއްކާވެސް ދާނީ މާ ބޮޑަށް ލަސްވެގެން. މީގެ އެ ފުރުސަތު އަޅުގަނޑުމެން އެންމެން ވެސް ވާހަކަ ދެއްކިއިރު އެނގިގެން ހިނގައްޖެ އެ ފުރުސަތެއް ދިޔަކަން، އެ ފުރުސަތު ގެއްލިއްޖެކަން. އެހެންނަމަވެސް ދެން ހިނގަމާށޭ މިހާ ހިސާބުން ފަށަން. އަޅުގަނޑު ވެސް އެދެނީ ސަރުކާރުން ވެސް ހަމަ އަޅުގަނޑުމެން މި ގަރާރު ފާސްވެއްޖެޔާމު މި ގަރާރަށް އަމަލު ކުރާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް މި ގަރާރަށް ތާއީދު ކުރަން. އަދި އެއާ އެއްކޮށް އަޅުގަނޑު ކަށަވަރު ކުރަން އައްޑޫ ހުރިހާ ރައްޔިތުން ވެސް، އައްޑޫ ސިޓީގެ ރައްޔިތުން ވެސް އެއްވެސް ގޮތަކަށް ބޭނުމެއް ނުވާނެ އެބޭފުޅުންގެ މުދަލާ ޖާނާ މާލު ނުރައްކަލުގަ އަބަދު އުޅޭ. އެހެންވީމަ އަޅުގަނޑު ޔަގީން ކުރަން އައްޑޫ ހުރިހާ ރައްޔިތުން ވެސް މި ގަރާރަށް ތާއީދު ކުރާނެކަން. އައްޑޫގެ އެހެންވީމަ އަޅުގަނޑު އަމިއްލަ ނަމުގަޔާ އަޅުގަނޑު އައްޑޫ ރައްޔިތުންގެ ނަންމަތީގަސް އަޅުގަނޑު މި ގަރާރަށް ފުރިހަމަ ތާއީދު ކުރަން. އަޅުގަނޑަށް މި ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އެދެން. ޝުކުރިއްޔާ ޗެއާ. އަދި މަރުޙަބާ ރައީސަށް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދުހަމް. އަޅުގަނޑު ދެން މި ފުރުސަތު އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ ދާއިރާ ރައީސް އަދި ރައްޔިތު މަޖިލީހުގެ މެމްބަރު ހަސަން އަޙްމަދު. ހަސަން އަޙްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ޗެއާ. މި މަރުޙަބާ ރައީސް، ވަރަށް ގިނަ ދުވަހު އާލާސްކަންފުޅާ އުޅުއްވާ އަޅުގަނޑުމެން ގައުމީ މަޖިލީހަށް އަދި މި ގައުމާ މި ގައުމުގެ ރައްޔިތުންގެ ހައްގުގަ ތިވާ ގުރުބާނީއަށް އަޅުގަނޑު ދާއިރާޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. މި އަޅުގަނޑުމެންނަށް ގައުމެއްގެ ގޮތުގަ މިއަދު ފެންނަން މިއޮތީ ވަރަށް ނާޒުކު ހާލަތެއްގަ މި ގައުމު. އިނގޭތޯ؟ ރަނގަޅު އޭރެއްގެ ކުރަންޖެހޭ ކަމެއް އެ ވަގުތަކު ނުކޮށްފި ނަމަ، ދިމާވާނެ ކަންކަން މިއަދު މިއޮތީ ދިމާވެފަ. ދެން އަޅުގަނޑުމެން ޖެހޭނީ ރާއްޖެއާ ރާއްޖޭގެ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުން. އެއީ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީއަށް ރައްޔިތުން ދީފައި ވަރަށް ބޮޑު އަމާނާތެއް. އެއީ އެކަން ހައްލު ކުރުމަށް ރާއްޖޭގެ އިޤްތިޞާދާ، ރާއްޖޭގެ ރައްޔިތުންގެ ކުރިއެރުމަށް މި ޕާޓީއަށް ރައްޔިތުން ކުރާ އިތުބާރު އަބަދުވެސް އޮވޭމެ. އަޅުގަނޑުމެން މިއަދު މިކަން ދޫކޮށްލައިފި ނަމަ، މާދަމާ ދެން އެއަށްވުރެން ބޮޑު ގެއްލުމެއް މި ގައުމަށް ވާނެ. އެއީ މިއަދު ރޭގަ އަޅުގަނޑު ފިއްކަނޑައިގެން ދިޔަ. އެ އަޑުއަހާލަން އިން ވަގުތު. ބިރުން ދޮރުން ބޭރަށް ވެސް ނުކުންނަން ނުކެރުނު. އެ ހާލަތުގަ މިއަދު މި ގައުމު މި އޮތީ. އަޅުގަނޑު މި ދެކެނީ އެއްވެސް ބޭފުޅަކު ވިސްނާވަޑައެއް ނުވާނެ މީ ރައީސް ނަޝީދަށް ކޮށްދޭ ކަމެއްގެ ގޮތުގަ، ކުރާ ކަމެއްގެ ގޮތުގަ. އެ ވިސްނުންފުޅު ވެސް ބަހައްޓަވައިގެން ނުވާނެ. މީ މި ގައުމާ މި ގައުމުގެ ރައްޔިތުންގެ ހައްގުގަ މިއަދު ކުރަން ޖެހިފަވާ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ދެކެން އެބަ ޖެހޭ. އަޅުގަނޑު އަބަދުވެސް އަޑުއަހަން ރައީސް ނަޝީދު ވިދާޅުވާ އަޑު. ހަމަ މެދު ނުކެނޑި ވިދާޅުވާނެ، އިސްލާމީ އުސޫލުތަކާ އާޚިރަތަށް އެދޭ އިސްލާމީ މުޖްތަމަޢެއް ބިނާކުރުމަކީ އެއީ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީގެ ފަލްސަފާއެކޭ. އެއީ މީހުން މަރާ ފިކުރު މި ގައުމުގަ ނުގެންގުޅޭ. މި ގައުމަކީ އަޅުގަނޑުމެންގެ ކާބަފައިން މައިންބަފައިން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީފައިވާ ރިވެތި އުސޫލުތަކުގެ މައްޗަށް އެކަކު އަނެކަކަށް އިޙްތިރާމްކޮށް، މި ގައުމަކީ ރަނގަޅު ހެޔޮލަފާ ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބިނާކުރަން އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް މިއަދު މި. އަޅުގަނޑު މި ދަންނަވަނީ މާދަމާ ގޮއްވާލައިގެން ޓުއަރިޒަމް ދާނެ، އަނެއްތަނެއް ދާނެ. މިއަދުވެސް އެ ބުނަނީ އެއާޕޯޓު ގޮއްވާލާނަން، މުލިއާގެ ގޭޓު ގޮއްވާލާނަން، އަނެއް ތަނެއް ގޮއްވާލާނަން، ފޭސްބުކުގަ، ޓުވިޓާގަ، އަނެއް އެއްޗެއްގަ. އަޅުގަނޑު މި ދަންނަވަނީ ގައުމެއް ގައުމެއްގެ ގޮތުގަ ހިންގާއިރުގަ ގާނޫނުތަކަށް އިޙްތިރާމު ކޮށްފަ، އެ ގާނޫނުތައް ތަންފީޒު ކުރަން ތިއްބަވާ ބޭފުޅުން މިހާ ހިސާބަށް ދާއިރުގަ އަޅުގަނޑުމެންނަކަށް ދޫކޮށްލައިގެން ނުތިބެވޭނެ. އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންގެ ދަރިންގެ މުސްތަޤްބަލް މި ގައުމުގައި އެބައޮތް. މި ނުރައްކަލުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަލާމަތްވާން، ސަލާމަތްވެފަ އަޅުގަނޑުމެން މި ރާއްޖޭގެ ކަންކަން ތަރުތީބުވެ ހިންގަން އެބަ ޖެހޭ. އުނދަގޫ ހާލަތްތައް އަންނާނެ. އަޅުގަނޑު މި ދަންނަވަނީ މިރޭ މި ހުށަހަޅާފައި ގަރާރު އަޅުގަނޑުމެން ފާސް ކުރީމާ އުނދަގޫތަކެއް އަތުވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދަންނަވަނީ އިޚްލާޞްތެރިކަމާއެކީގަ ގައުމީ ވަންތަ ހިތެއް ބާއްވާ، މި ގައުމު ސަލާމަތާ ރައްކާތެރިކަމުގެ މައްޗަށް އަޅުގަނޑުމެން އިސް ނަގާ، އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތައް މަޝްވަރާގެ ރިވެތި އުސޫލުން މަޝްވަރާ ކޮށްފަ، ގައުމާ ރައްޔިތުން ހިމާޔަތް ކުރުމަކީ އަޅުގަނޑުމެންގެ ވާޖިބެއް ކަމުގަ ދެކެން. އަދިވެސް އެއްފަހަރު ރައީސް ތި ކުރައްވާ މަސައްކަތްޕުޅަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މާތް ﷲ މަނިކުފާނަށް ހެޔޮ ރަޙްމަތް ލައްވާ، އަޅުގަނޑުމެންނާ އެއްކޮށް މި މަސައްކަތުގަ ބައިވެރިވުމުގެ ހެޔޮ ތައުފީޤް މާތް ﷲ މިންވަރު ކުރައްވާށި. ޝުކުރިއްޔާ ޗެއާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޙަސަން އަޙްމަދު. އާދެ، އަޅުގަނޑު ދެން މި ފުރުސަތު އަރުވަނީ ޕާލިމެންޓްރީ ގްރޫޕްގެ ރައީސް އަދި މެދުހެންވޭރު ދާއިރާގެ ރައްޔިތުން މަޖިލިސް މެމްބަރު އަލީ އާޒިމަށް. އަލީ އާޒިމް. ޝުކުރިއްޔާ ޗެއާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދި ރައީސް ނަޝީދަށް އަޅުގަނޑު އަރުވަން އަދި ގައުމީ މަޖިލީހުގެ އެންމެހާ މެމްބަރުންނަށް އަރުވަން. 6 މޭގެ ހާދިސާއަށް ފަހު ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ހަމަލާއަށް ފަހު މިއަދު އަޅުގަނޑުމެންނަށް ހެޔޮހާލުގަ މަންޒަރު ފެންނަ ގޮތަށް ފެންނާތީވެ އަޅުގަނޑު މިއަދު އުފާވޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ޔަގީން އަޅުގަނޑަށް އެބަ އިނގޭ އަޅުގަނޑު ރައީސްއާ ދައްކާ ވާހަކަތަކުން ރައީސްއަކީ، ރައީސް މިވަގުތު އިންނެވީ މުޅިން ހެޔޮ ހާލެއްގަ އެންމެ ރަނގަޅު ހާލުގަ ނޫންކަން. އެހެންނަމަވެސް އަޅުގަނޑު ރައީސަށް އަވަސް ޝިފާއަކަށް އެދި ރައީސް އަޅުގަނޑުމެންގެ މި ގައުމީ މަޖިލީހުން ފެނުނީތީވެ އުފާވޭ. އަޅުގަނޑުމެންނަށް ހިތްވަރެއް ލިބިއްޖެ ރައީސްގެ ހިތްވަރަށް އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. އަޅުގަނޑު މިއަދު މިތާގަ ޕާލަމެންޓް ގްރޫޕްގެ ރައީސެއްގެ ގޮތުން، ޕާލަމެންޓް ގްރޫޕްގެ ލީޑަރެއްގެ ގޮތުން އިނދެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު މި ލިބިގެން މިދިޔަ ރައީސް މި ގައުމުގަ އެކި ފަހަރު މަތިން ކޮށްދެއްވި މަސައްކަތުން އަޅުގަނޑު ދަންނަވާލަން ކެރިދާނެ. އެހެންމަ އަދިވެސް އެއްފަހަރު ރައީސް ފަށްފަށުން ޝުކުރު އަދާކުރަން. ރޭގެ، ޗެއާ، ރޭގެ އަޅުގަނޑުމެންނަށް ލިބުނު މި މައުލޫމާތުން، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އަދި ޕޮލިސް ކޮމިޝަނަރ އަޅުގަނޑުމެންނަށް ދެއްވި މައުލޫމާތުން އަޅުގަނޑަށް ވަރަށް ބޮޑު ހައިރާންކަމެއް ލިބިގެން ހިނގައްޖެ. މީ ވަރަށް ސީރިއަސް މައްސަލައެއް. މީ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ވަރުގެ މައްސަލައެއް. އަޅުގަނޑުމެން މުސްތަގްބަލަށް ޓަކާ އަވަސް ފިޔަވަޅުތަކެއް އަޅަންޖެހޭ މައްސަލައެއް ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަޅުގަނޑުމެން ތެރޭގަ އަޑީ ދައުލަތެއް އެބަވޭ، ހަރުކަށި ފިކުރު ހައްދުފަހަނައަޅާ ވަރަށް ފެންނަމުން އެބަދޭ. އަދި އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މި ކަންކަން ތަންފީޒު ކުރަން ތިބި ފަރާތްތައް ޕޮލިހާ އެމްއެންޑީއެފްގެ ތެރޭގަ، ފުލުހުންނާ އެމްއެންޑީއެފްގެ ތެރޭގަ ހަރުކަށި ފިކުރު އޮތްކަން މީ އަޅުގަނޑުމެން މިއަދު ގަބޫލު ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑު 241 ކޮމިޓީގަ އިންނަ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އެބަ އިނގޭ މި ފިކުރު އެ ތަންތާ ތެރޭގަ އޮތްވަރު. އެހެންމަ މީ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ވަރު ކަމެއް. އަޅުގަނޑެއް ބޭނުމެއް ނޫން އަނެއް އަފްޣާނިސްތާނެއް ދެކޭކަށް، ދިވެހިރާއްޖެއަކީ އަނެއް އަފްޣާނިސްތާނަށް ވާކަށް. މީގެ 10 އަހަރު ފަހުން އަޅުގަނޑުމެންގެ އަންހެނުންނަށް، އަޅުގަނޑުމެން އަންހެން ދަރިންނަށް މަގުމައްޗަށް ނުނުކުމެވޭ ވަރަށް، ގޭގެ އިނދެ ޓީވީ ބަލާނުލެވޭ ވަރަށް، ފިރިހެނުންނަށް ހަމައެކަނި ހިދުމަތް ދޭންޖެހޭ ބައެއްގެ ގޮތުގަ އަންހެނުން ތިބޭ ތިބުން އެކަން ދެކޭކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އެ ފިކުރުތައް އަޅުގަނޑުމެން ނައްތާލަން ކުރަންޖެހޭ ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރަންޖެހޭ. އެކަމަށް އަޅުގަނޑު ހަމަ ފުރިހަމައަށް ތާއީދު ކުރަން. ޕާޓީގެ ރައީސް ހުށައަޅުއްވާފައިވާ ގަރާރާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދެންނެވުމުގެ ކުރިން ހަރުކަށި ފިކުރާ ގުޅޭ ގޮތުން ވައްޑެ ދެއްކި ވާހަކަ، ވަހީދު ދެއްކި ވާހަކަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ގަރާރާ އަޅުގަނޑުގެ ކުޑަކުޑަ ރިޒަވޭޝަނެއް އެބަ އުޅޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ގަރާރު ކުޑަކޮށް އެބަ ރަނގަޅުކޮށްލަން ޖެހޭ. ސަބަބަކީ ގާނޫނު އަސާސީން ކުއްލި ނުރައްކަލުގެ ހާލަތު ގެނައުމުގެ ފުރުސަތު މި ލިބިދެނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް. ރައީސުލްޖުމްހޫރިއްޔާއަކީ މި ޕާޓީގެ ބޭފުޅެއް. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވެން ޖެހޭނެ މިރޭގެ މި ގައުމީ މަޖިލީހަށް އައުމުގެ ކުރިން. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މި ގައުމީ މަޖިލީހުގަ ބައިވެރިވެވަޑައިގަންނަވަން ޖެހޭނެ. ނޫނިޔާމުން މަސައްކަތްޕުޅު ހުރި ގޮތުން ބައިވެރިވެވަޑައި ނުގެންނެވިއްޔާމުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ޗެއާއަށް ކޮންމެސް ވަރަކަށް އެނގިފަ އޮންނާނީ ކީއްވެގެންކަން ބައިވެރިވެވަޑައި ނުގެންނެވެނީ. ރައީސުލްޖުމްހޫރިއްޔާ އޮތް ބާރެއް ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާނު ކުރުމުގެ އެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ އަތްޕުޅުގަ އޮއްވާ އަޅުގަނޑުމެން ކުއްލިއަކަށް ނުވާނެ ނިންމާކަށް ގަރާރަކުން. މީ އަޅުގަނޑުމެންނަށް ފެންނަ ކަމެކޭ ވެސް ދެކޭ ގޮތެކޭ ވެސް. އެހެން ޕާޓީގެ ރައީސެއް ހުރިނަމަ އެންމެ ރަނގަޅު އެގޮތަށް އަޅުގަނޑުމެން ދެކެން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސެއް ހުރީތީވެ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަޅުގަނޑުމެންނަށް އެއީ ގަރާރުގަ އެ ތަންކޮޅު އުނިކުރުން، އެ ބަސް އުނިކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ މަސްލަހަތަށްޓަކާ ވެސް ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އިނގޭތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާއާ އަޅުގަނޑުމެންނާ ވާހަކަ ނުދެވޭކަން މި ހިސާބުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް އެނގިގެން މިދަނީ. އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސަކު ހުރެ، އަދި ވަގުތު ހަމަވޭ އެބަ. އިނގޭތަ؟ އަޅުގަނޑުމެން ޕާޓީގެ ރައީސަކު ހުރެ އަޅުގަނޑުމެންނާ ވާހަކަ ނުދެވޭކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑު ދެކެނީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އެމްޑީޕީއަށް ދިން އުއްމީދަކީ އަޅުގަނޑުމެން ޕާޓީއާ، މި ޕާޓީއާ ސަރުކާރާ އެކުއެކީގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ރައްޔިތުން ދިނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެކުވެގެން މަސައްކަތް ކޮށް، ރައްޔިތުން ބޭނުންވާ މިސްރާބަށް، ރައްޔިތުން ބޭނުންވާ ތަނަށް ދާން މަސައްކަތް އެބަ ކުރަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސާ ރައީސުލްޖުމްހޫރިއްޔާއާ ވާހަކަ ދެކެވިގެން ގިނަ ކަންކަމެއް ވެ، ރައްޔިތުން ބޭނުންވާ އުއްމީދު ހާސިލް ކުރަން. އަޅުގަނޑު ނިންމާލަނީ އިނގޭތޯ؟ އަޅުގަނޑު ނިންމާލުމަށް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުމެން އެކުއެކީގަ އެއްކޮށް މަސައްކަތްކޮށްގެން އަޅުގަނޑުމެން ރައްޔިތުން ބޭނުންވާ މަގާ، ރައްޔިތުން ބޭނުންވާ ދިމާލަށް ދިޔުމަށް އަޅުގަނޑުމެން އެބަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ. ޗެއާ ވަރަށް ބޮޑަށް މީގަ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޕާޓީގެ ޗެއާގެ ގޮތުން އެބަ ކުރަން ޖެހޭ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަލީ އާޒިމް، ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ. އާދެ، އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ، މާފުކުރައްވާ، މާފަންނު މެދު ދާއިރާގެ ރައްޔިތު މަޖިލީހު މެމްބަރު އިބްރާހިމް ރަޝީދަށް. އިބްރާހިމް ރަޝީދު، 3 މިނެޓްގެ ފުރުސަތެއް އަޅުގަނޑު މި އަރުވަނީ. އިބްރާހިމް ރަޝީދު؟ އިބްރާހިމް ރަޝީދުގެ ޚަބަރެއް ނެތް މި ވަގުތު. އެހެންވީމަ އަޅުގަނޑު ދެން މި ފުރުސަތު އަރުވަނީ ތިމަރަފުށި ދާއިރާގެ ދާއިރާ ރައީސް އަންވަރު އިބްރާހިމް. އަންވަރު އިބްރާހިމް. ޝުކުރިއްޔާ ޗެއާ. އާދެ، ރައީސް މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާތީ އަޅުގަނޑު ވެސް އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރާ ކަމެއް، ރައީސް ނަޝީދުގެ ފަރާތްޕުޅުން މި ޕާޓީއަށް އަދި މި ޕާޓީގެ އެއްވެސް މެމްބަރަކަށް އެއްވެސް ގެއްލުމެއް ދުވަހަކުވެސް ނުވާނެކަން. ޗެއާ، 6 މޭގަ އެ ދިން ހަމަލާގަ ވެސް ހަމައެކަނި މި ޕާޓީގެ މެމްބަރަކު ރައީސް ނަޝީދު ޒަހަމްވެގެން އެ ދިޔައީ. އެމަނިކުފާނުގެ ފުރާނަފުޅު ދާވަރުގެ ބޮޑު ހަމަލާއެއް 6 މޭގަ ދެވިގެން އެ ދިޔައީ. އެހެންނަމަވެސް އެމަނިކުފާނު ގޭން ބޭރަށް ތަނަކަށް ވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، މި ޕާޓީގެ ގައުމީ މަޖިލީސްގަ ހަމަ ހުރިހާ މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، އެމަނިކުފާނުގެ އަރިހުގަ މި ޕާޓީގެ ގައުމީ މަޖިލީހުގަ މަދުވެގެން ހައެއްކަ ހަތެއްކަ މެމްބަރުން އަބަދުވެސް ތިއްބަވާ. އެހެންނަމަވެސް އެރޭގަ ވެސް އެމަނިކުފާނަށް އެ ދިން ހަމަލާ އަމާޒުވީ ހަމައެކަނި އެމަނިކުފާނަށް. ޗެއާ، އަޅުގަނޑަށް މި ގަރާރުން، މި ހުށަހަޅާފައިވާ ގަރާރަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރަން. މި ގަރާރު މި ގައުމީ މަޖިލީހުގެ މި ޖަލްސާއިން ވަރަށް ބޮޑު އަޣުލަބިއްޔަތަކުން ފާސްވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑަށް ހަމަ ޔަގީން ވަރަށް ބޮޑު އަޣުލަބިއްޔަތަކުން މި ޖަލްސާގެ މި ގަރާރު ފާސްވެގެން ދާނެކަން. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވާލަން އެބަ ބޭނުންވޭ، ރައީސުލްޖުމްހޫރިއްޔާއަކީ މި ޕާޓީގެ މެމްބަރެއް ކަމަށް ވާ ހިނދު، ކިތަންމެ ބޮޑު އަޣުލަބިއްޔަތަކުން މިވަގުތު އަޅުގަނޑު ހުށަހަޅަން ނުވަތަ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރަށް އަޅުގަނޑު ތާއީދު ކުރަން އެމަނިކުފާނު އެ ދެއްކެވި ވާހަކައިގެ އެއްބަޔަށް. އެމަނިކުފާނަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ޕާޓީގެ މެމްބަރެއް ހުރުމާ އެކީގަ އެމަނިކުފާނަށް ޤައުމީ މަޖިލީހުގަ ބަހެއް ވިދާޅުވުމުގެ ފުރުސަތެއް ދެއްވުން އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް މި ފުރުސަތުގަ އަޅުގަނޑު ދެކޭ ވާހަކަ ދަންނަވާލަން. އެހެންކަމުން މި ގަރާރު މި ފާސްވާނެކަން ހަމަ ރަނގަޅަށް މި އެނގިވަޑައިގަންނަވާނެ މި ގަރާރު އަންވަރު ކެނޑި ކެނޑިގެން އަންނަނީ. އަޅުގަނޑަށް އެހާ ސާފެއް ނުވޭ އެންމެ ފަހުން ތި ވިދާޅުވި ވާހަކައެއް. ދަންނަވަންތޯ ޗެއާ، މި ގައުމީ މަޖިލީހުގެ ބައިވެރި ނުވާ ގައުމީ މަޖިލީހުގެ މެމްބަރުން ގުޅާވަރުން، އުނދަގޫކުރަން ގުޅާވަރުން، އެހެން ގޮތަކަށް ދަންނަވާކަށް ވަންޏާ މި ވާހަކަ ނުދެއްކިގެން އަޅުގަނޑަށް މިއުޅެނީ. އާދެ، އަޅުގަނޑު ކުރިން ދަންނަވާލި ވާހަކަ އަޅުގަނޑު ތަކުރާރު ކުރާނަން. އަޅުގަނޑުމެން މި ޖަލްސާގަ ވަރަށް ތަނަވަސް އަޣުލަބިއްޔަތަކުން، ވަރަށް ތަނަވަސް އަޣުލަބިއްޔަތަކުން މި ގަރާރު ފާސްވާނެ ކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. ރައީސް ނަޝީދު އެ ހުށަހެޅުއްވި ގަރާރު އެމްޑީޕީގެ ގައުމީ މަޖިލީހުން ވަރަށް ތަނަވަސް އަޣުލަބިއްޔަތަކުން މިރޭ ފާސްވެގެން ދާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުގެ ހުށަހެޅުމަކީ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އެ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރެއް މިވަގުތު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ހުންނެވުމާ އެކީގަ، އެ މަގާމުގަ އެމަނިކުފާނު ހުންނަވާ ހިނދު އެމަނިކުފާނަށް މި ގައުމީ މަޖިލީހުގަ ބަހެއް ބުނުމުގެ ފުރުސަތު މިފަދަ އަންވަރު، ވަގުތު ހަމަވެއްޖެ އިނގޭތަ؟ ނިންމާލަދެއްވުން. މިފަދަ ފުރުސަތެއް އެމަނިކުފާނަށް ދެއްވުމަކީ އަޅުގަނޑު އެދޭ ކަމެކޭ. އެދޭ ކަމެއް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް ޗެއާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިމަރަފުށީ ދާއިރާގެ ދާއިރާ ރައީސް، ތިމަރަފުށީ ދާއިރާގެ ރައްޔިތުން ތަމްސީލު ކުރައްވާ މެމްބަރު ގައުމީ މަޖިލީހުގަ އަންވަރު އިބްރާހިމް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުން ދެން މި ފުރުސަތު އަރުވަނީ އަޝްވާން ނޫމާންނަށް، ކާށިދޫ ދާއިރާގެ ދާއިރާ ރައީސް. ޝުކުރިއްޔާ ޗެއާ. އަޑު ސާފުތޯ އަޅުގަނޑު؟ އަޑު ސާފު. ކުރިޔަށް ގެންދަވަ. އާދެ. އާދެ، ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހު ރައީސް ނަޝީދު އަޅުގަނޑުމެންނަށް ބައްދަލުވީތީ އުފާކުރާ ހާލު އަދި އެމަނިކުފާނަށް އަވަސް ޝިފާއަކަށް އެދެން އަޅުގަނޑުގެ ފަރާތުން އަދި އަޅުގަނޑު ތަމްސީލު ކުރާ ކާށިދޫ ދާއިރާގެ ފަރާތުން. އަޅުގަނޑު ރައީސް ނަޝީދު ހުށަހެޅި ގަރާރަށް ފުރިހަމަޔަށް ތާއީދު ކުރަން. އަދި މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ރޭގެ ޕްރެސް ކޮންފަރެންސްގަ މި ދެއްކި ވާހަކަތަކަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ވަރަށް ޖެހިލުން. އިބްރާހިމް ރަޝީދުގެ މައިކް އޮފް ކޮށްލަ ދެއްވުން އެދެން. އަޑުތައް އަރާވަރުން ވަރަށް ހަމަ އުނދަގޫވޭ. އާދެ، ކުރިޔަށް ގެންދަވަ. އާދެ، ރޭގެ ޕްރެސް ކޮންފަރެންސްގަ މި އަޑުއިވިގެން ދިޔަ ވާހަކަތަކަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ވަރަށް ކަންބޮޑުވާ ވާހަކަތަކެއް. އެއީ ދިވެހި ރާއްޖޭގަ އިނގޭތަ މި އެތައް ފަހަރެއްގެ މަތިން ތިންބާރުގެ ތެރެއިން ރައްޔިތުން މަޖިލީހުގެ ރައީސަށް އަމާޒުކޮށް، 2019 ވަނަ އަހަރުން ފެށިގެން އެތައް ފަހަރަކު ރައީސް ނަޝީދަށް ޖާނުން ފިދާވުމުގެ ހަމަލާއެއް ދިނުމަށްޓަކާ މަސައްކަތް ކުރެވިގެން ދިޔަ ކަން. ދެން އަދި މީގަ އެންމެ ޖެހިލުންވާ ކަމަކީ، މިވަގުތު މި ހާދިސާ ހިނގި ފަހުން ސޯޝަލް މީޑިއާގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ އެބަ މި ޓެރަރިޒަމްއަށް ބާރު ލިބޭ ގޮތަށް އެތައް ބަޔަކު އެބަ ވަކާލާތު ކުރަމުންދޭ. އެހެން ނަމަވެސް، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެކަށީގެންވާ ފިޔަވަޅުތަކެއް އެޅިފަކާއެއް ނެތް. މިހާރު އަޅުގަނޑުމެން މުޖުތަމަޢުގަ އުޅޭ އިރު، މާދަމާ ނޫން ކަމެއް ނޭނގެ ދެން ކާކަށް ކަމެއް އެބޭފުޅުން ހަމަލާ ދޭނީ. އެހެންވީމަ މީ ހަގީގަތުގަ ވަރަށް ކަންބޮޑުވާ ކަމެއް. ދެން އަދި ފުލުހުންގެ ޕްރެސުންނާ އެ ދެއްކި ވާހަކަތަކުން އެބަ ފާހަގަވޭ، ސީރިއާއަށް ގޮއްސަ ތަމްރީނު ވެގެން ރާއްޖެ އައިސް ތިބި އެތައް ފަރާތްތަކެއް ވެސް ރާއްޖޭގަ ތިބި ކަމަށް ހަމަ މިނިވަން ކަމާއެކު އިނގޭތަ؟ އެމަ މިބޭފުޅުން ކުރިއަށް އޮތްތާގަ ދެން ކުރާނެ ކީއްކަމެއް އެއްވެސް ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ވަޒަން ކުރާކަށް ނޭނގެ. އެހެންވީމަ، އަޅުގަނޑަށް އެދެނީ މި ގައުމީ މަޖިލީހު މިވަގުތު މިގޮތަށް މި ގަރާރު ފާސްކޮށްދިނުމަށް. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޝްވާން. އާދެ، ދެން އަޅުން މި ފުރުސަތު އަރުވަނީ ހަސަން ޒަރީރު، މަތިވެރި ދާއިރާ ރައްޔިތު މަޖިލިސް މެމްބަރު. ޒަރީރު ކުރިއަށް ގެންގޮސްދެއްވާ. ޒަރީރު މައިކް އޮފް ވެފަ. ޒަރީރުގެ އަޑެއް ނުލިބޭ. އިބްރާހިމް ރަޝީދު އިންތޯ އަޅުން ބަލާލަން. އިބްރާހިމް ރަޝީދު ވެސް. އިބްރާހިމް ރަޝީދު، އާދެ، ކުރިއަށް ގެންގޮސްދެއްވާ. އިބްރާހިމް ރަޝީދު މައިކް ހުރީ އޮންކޮށް، ކުރިއަށް ގެންގޮސްދެއްވާ. އާދެ، ދެބޭފުޅުން ކުރެ އެއްވެސް. ޗެއާ، އަޅުގަނޑު. އާދެ، ޒަރީރު ކުރިއަށް ގެންގޮސްދެއްވާ. އިބްރާހިމް ރަޝީދު މައިކް އޮފް ކޮށްލެއްވާ. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑު ވެސް މި ފުރުސަތުގައި އެންމެ ފުރަތަމަ ހައެއްމޭގެ ހަމަލާއަށް ފަހުގަ ރައީސް ނަޝީދު އަޅުގަނޑުމެންނަށް މި ގައުމީ މަޖިލީހުގެ ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާތީ އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިފަ ތިބެ. އެކަމަށްޓަކާ ހަމަ އެމަނިކުފާނަށް އަޅުގަނޑު ހަމަ އިޚްލާޞްތެރިކަމާއެކު އަދާކުރަން. އިއްޒަތްތެރި ޗެއާ، އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނާ ކުރިމަތިވެގެން މިވަނީ ކުޑަ މައްސަލައެއް ނޫން. ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑުމެން މިއަދު ވިސްނަން ޖެހެނީކީ ހަމައެކަނި މާދަމާއަކަށް ނޫން. އަޅުގަނޑު ވިސްނަން އެބަޖެހޭ އޭގެ އަނެއް ދުވަހަށް ވެސް. އަދި އަންނަން އޮތް ޖީލްތަކަށް ވެސް. އެނގިވަޑައިގަންނަވާނެ ގައުމެއްގެ ސުލްހަ މަސްލަހަތު ގާއިމް ކުރުމަށްޓަކާ އެ ގައުމަށް އެންމެ މުހިންމު ބޭނުންވަނީ އެ ގައުމުގެ ހެދިފައިވާ ގާނޫނުތައް ތަންފީޒު ކުރެވިގެން ދިޔުން. ބައެއް ބޭފުޅުން ވިދާޅުވޭ މި ގައުމުގަ ނުރައްކާތެރި ޓެރަރިޒަމްގެ ހަމަލާތައް ހުއްޓުވުމަށް އެކަށީގެންވާ ގާނޫނުތަކެއް ނެތް ވާހަކަ. ހާއްސަކޮށް ތަހުގީގީ އިދާރާތަކުން އަޑު އިވޭތީ އަޅުގަނޑު ހަމަ ހިތާމަ ކުރަން. އިއްޒަތްތެރި ޗެއާ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގާނޫނުތަކެއް ހެދިއްޖެ. އަދި މި 19 ވަނަ ރައްޔިތުން މަޖިލިސް ވެސް އަޅުގަނޑު މިވަނީ ވަރަށް ގިނަ ގާނޫނުތަކަށް އަޅުގަނޑުމެން އިސްލާހުތައް ގެނެއްސަ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ހިތާމައާއެކު ފާހަގަކޮށްލަން މިފަދަ ނުރައްކާތެރި ހަމަލާތައް އެކަށީގެންވާ އެންމެ ބާރު ސްޕީޑެއްގަ ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރެވޭ އެންމެ ބާރު ސްޕީޑެއްގަ އެ މައްސަލަތައް ކުރިއަކަށް ނުދޭ. މިއީ ކުޑަ މައްސަލައެއް ނޫން، މިއީ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް. އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ތާރީހުން އަދި އިސްލާމީ ތާރީހުން ވެސް އަދި ދުނިޔޭގެ އެކި އެކި ގައުމުތަކަށް އަޅުގަނޑުމެން މިއަދު ނަޒަރު ހިންގާލާއިރުގަ އެ ގައުމުތައް އިޤްތިޞާދު ފުނޑިގެން ދިޔަ ގޮތް، އެ ގައުމުތައް ވީރާނަވެގެން ދިޔަ ގޮތް ފެށިގެން މި އަންނަނީ މިފަދަ ނުރައްކާތެރި ހަމަލާތަކުން. ފުރަތަމަ ފެންނަނީ ކޮންމެސް ކުޑަ އަވަށެއްގަ ކުޑަކުޑަ އައިއީޑީއެއް ގޮއްވާތަން. އޭގެ ފަހުން ދެން އަނެއްކާ ފެންނަނީ އެ މަންޒަރުތައް ބޮޑުވެގެން ދާތަން. ސިޓީތަކަށް ބަދަލުވެގެން ދަނީ، އެ ގައުމުތައް ދާހިލީ ހަމަނުޖެހުމުގެ ތެރެއަށް ވެއްޓިގެން ދަނީ. މިފަދަ ކޮންމެ ހަމަލާއަކީ އެ ހަމަލާތައް އަޅުގަނޑުމެން ނުހުއްޓުވިއްޖެ ނަމަ، އޭގެ އާހިރު ނަތީޖާއަކީ އެ ގައުމު އިޤްތިޞާދަށް ފުނޑިގެން ދިޔުން. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ގައުމަކީ ހަމައެކަނި ޓޫރިޒަމް ބަރޯސާވާ ގައުމެއް. މި ގައުމުގެ އާމްދަނީގެ 78% ނުވަތަ 80% މި އަންނަނީ ފަތުރުވެރިކަމުން. މިފަދަ ހަމަލާތައް މި ފުރަ މާލޭގަ މަޖީދީ މަގުގަ ރޭގެ އިރާކޮޅު ދެވިގެން ދާއިރުގަ ދެން މި ގައުމުގަ ދެން ހުރި ތަންތަނުގަ މިފަދަ ހަމަލާއެއް ނުދެވޭނެ ކަމާ ދޭތެރޭ އަޅުގަނޑުމެން ކިހިނެއްތޯ އެކަން ދެކޭނީ؟ އިއްޒަތްތެރި ޗެއާ، މީ އަޅުގަނޑު ކުރިން ބުނިހެން މިއަދު އަޅުގަނޑުމެން ފަހަތަށް ޖެހިއްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އަންނަން އޮތް ޖީލުތަކަށް މި ގައުމެއް ނުލިބޭނެ. އިސްލާމީ ތާރީހުން ވެސް އަދި އަޅުގަނޑު ކުރިން ބުނިހެން ދުނިޔޭގެ ހިނގާފަވާ އެކި އެކި ހާދިސާތަކުން އެ ގައުމުތައް ފަނާވެ ސުންނާފަތިވެ ގޮއްސަ ވަނީ ދާހިލީ ހަމަނުޖެހުމުގެ ތެރެއަށް އެ ގައުމެއް ވެއްޓިގެން ދިޔުމުގެ އެންމެ މައިގަނޑު އެންމެ ފުރަތަމަ ފެށޭ އެއް ދޮރަކީ މިފަދަ ހަމަލާތައް ތަކުރާރުވަމުން ތަކުރާރުވަމުން ގޮސް އެ ގައުމުތައް ބޮއްސުންލައިގެން ދިޔުން. އެހެންވީމަ އަޅުގަނޑުމެން މި ކަން މި ހައެއްމޭގަ އެދިން ނުރައްކާތެރި ބޮމުގެ ހަމަލާ، ރައީސް ނަޝީދުގެ ފުރާނަ ދުއްވާލަން އެދިން ބޮމުގެ ހަމަލާއަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމައެކަނި އެމަނިކުފާނުގެ ފުރާނަ ދުއްވާލަން ދިން ހަމަލާއެއް ނޫން. އެ ހަމަލާއަށް ފަހުގަ އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ފިޔަވަޅުތަކެއް ނޭޅިއްޖެ ނަމަ، ޒަރީރު، ވަގުތު ހަމަވޭ. ތަކުރާރުވެގެން ދާނީ. ނިންމާލަދެއްވުމަށް ވަޑައިގެންދެއްވުމަށް އަޅުގަނޑު އެދޭނެ. ތަކުރާރުވެގެން ދާނީ އަޅުގަނޑުމެންގެ ގައުމަށް އިއާދަ ނުކުރެވޭވަރުގެ ބޮޑެތި ގެއްލުންތަކެއް ވެގެން ދާނެ ހަމަލާތަކެއް. އެފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެންގެ ގައުމެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. އަންނަން އޮތް ޖީލުތަކަށް އަޅުގަނޑުމެންގެ ގައުމެއް އަޅުގަނޑުމެން ހަވާލެއް ނުކުރެވޭނެ. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުން އަދިވެސް އެއްފަހަރު މި ފުރުސަތުގަ ރައީސް ނަޝީދަށް އަޅުގަނޑު ހަމަ ފަހަރު ޝުކުރު ދަންނަވަން. އަދި އެއާއެކު ޗެއާ އަދި ޕާޓީގެ ލީޑަޝިޕުން މި މައްސަލަ ދިރާސާ ކުރުމަށްޓަކާ އަދި މި މައްސަލަ އަވަހަށް ބެލުމަށްޓަކާ ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތްތަކަށް އަޅުގަނޑު ފަހަރު ޝުކުރު ދަންނަވަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާރު އެންމެ ފަހު ފުރުސަތު މި އަރުވަނީ. އެންމެ ފަހު ފުރުސަތެއް ނޫން ހަގީގަތުގަ ވާހަކަ ދައްކަން އެދިވަޑައިގެންފަ އަދި އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކަން ގުޅުނު ބޭފުޅުން ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާ މި ނިމުނީ. އަޅުގަނޑު މި ފަހު ފުރުސަތު ގޮތުގަ ގަރާރު ހުށަހެޅުއްވި ޕާޓީގެ ރައީސަށް، ރައީސް ނަޝީދަށް ފުރުސަތު އަރުވާނަން. ރައީސް ނަޝީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ޗެއާ. އަޅުގަނޑު މި ގަރާރު މި ހުށަހަޅަނީ އެއްވެސް ހާލެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑައިގެންފައިވާ އަދި ގާނޫނީ ގޮތުން ލިބިދީފައިވާ އެއްވެސް ބާރަކަށް މި ޕާޓީގެ ފަރާތުން ކުޑަވެސް ކިލަނބެއް ގެނައުމުގެ ނިޔަތަކު ނޫން. އަޅުގަނޑަށް ޔަގީން ކަށަވަރު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ ގަރާރާ ގުޅޭގޮތުން ވިސްނާވަޑައިގަންނަވާނެ. އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ގަރާރު ވެގެން ދާނީ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާ ނިންމެވުމެއް ނިންމެވުމަށްޓަކާ ލިބިދޭ އިތުރު ފުރުސަތަކަށް، އިތުރު ޖާގަޔަކަށް. އަޅުގަނޑު މިއަދުގެ ޖަލްސާ ނިންމާ، އެންމެ ފަހު ބަހެއްގެ ގޮތުގަ ވެސް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާންކޮށް، އެ މަގުން ޓެރަރިސްޓުން ހައްޔަރު ކުރުމަށް ދިއުމަކީ ބުއްދިވެރި ކަމެއްގެ ގޮތުގަ، ގާނޫނުތަކަށް މުތުލަޤްކޮށް އަނެއްކާވެސް ޖުމްލަކޮށް އެ ބާރު ދިނުން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރަނގަޅު ކަމަކަށް ނުވާނެ. އެހެންނަމަވެސް، މިވަގުތު ކުރާން ހުރި ކަމެއް މިވަގުތު އަވަހަށް ކުރުން ބޭނުންތެރި ކަމަށް އަޅުގަނޑަށް ފެންނާތީވެ، މި ގަރާރު މި ގޮތަށް އަޅުގަނޑު މި ހުށަހެޅީ. އަޅުގަނޑު ދެކެނީ ހުރިހާ ބޭފުޅުން ވެސް ގަރާރަށް ތާއީދު ކޮށްދެއްވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ރައީސް ހުށަހެޅުއްވި ގަރާރަށް ވޯޓަށް އެހުމުގެ ކުރިން އަޅުގަނޑު ދެ ކަމެއް ފާހަގަކޮށްލާފަ ވޯޓަށް ދަންނަވާނަން. އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ގައުމީ މަޖިލިސް މެމްބަރުންނަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ، ސަރުކާރުން ކަންކަން ނިންމުމުގަ އެމްޑީޕީގެ ބަސް އެހެން ޕާޓީތަކުގެ ބަހަށްވުރެ އިސްކުރަން ޖެހޭ. އޭގެ ސަބަބުތައް ދިގުކޮށް އަޅުގަނޑު ދަންނަވާކަށް ނެތިން. އެހެން ނަމަވެސް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެމްޑީޕީގެ ބަހަކީ އިސް ބަހެއްގެ ގޮތުގަ ބެލެވެން ވާނެ ކަމެއް ސަރުކާރުން ކަންކަން ނިންމުމުގަ. އަޅުގަނޑު ކުރިން މިދެންނެވި އޭގެ ސަބަބުތަކަށް އަޅުގަނޑު ނުދާނަން. ވަކިން ޚާއްޞަކޮށް މިރޭ މި ބަހުސް ކުރެވި ނިމުނު މައްސަލަ ފަދަ މައްސަލަތަކުގަ ސަރުކާރުން ކަންކަން ނިންމާއިރު، ރިއާކްޓް ކުރަން އޮތް އެންމެ މުހިއްމު، އެންމެ އިސް ބަހަކީ ހަގީގަތުގަ އެމްޑީޕީގެ ބަސްކަމުގަ ވާން ޖެހޭ. ހަމަ އެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ދެވަނަ ކަމެއް ގޮތުގަ ދަންނަވާލަން ބޭނުން ގައުމީ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް، ޕާޓީގެ ރައީސް އެ ހުށަހެޅުއްވި ގަރާރުގަ ފާހަގަކުރައްވާފައިވާ ފަދައިން، މޯލްޑިވްސް ޕޮލިސް ސަރވިސުންނާ އަދި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެ ވިދާޅުވި ވާހަކަތަކުގެ އަލީގަ ކަންބޮޑުވުން ހުރި މިންވަރު އަޅުގަނޑުމެންނަށް ސާފުވެގެން މި ދިޔައީ ހަގީގަތުގަ ފުލުހުންގެ ތަހުގީގުތަކަށް އެ އެނގިފައިވާ މިންވަރުގެ ތެރެއިން ބައިކުޅަ ބައި އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ ބޭފުޅުން ފޯރުކޮށްދެއްވި. އެ ބައިކުޅަ ބައިގެ ކަންބޮޑުވުން އަޅުގަނޑުމެންގެ ހަގީގަތުގަ އެ ބައިކުޅަ ބައިން އަޅުގަނޑުމެންނަށް ލިބުނު ކަންބޮޑުވުން އަޅުގަނޑުމެންގެ ކަންބޮޑުވުން ގޮތުގަ މި ފެނިގެން މިދަނީ. ފުލުހުންނަށް ލިބިފައި ހުރިހާ މައުލޫމާތަކީ އެބޭފުޅުން ތަހުގީގު ހިނގަމުންދާ ތަހުގީގެއް ވީމަ ހާމަ ކުރައްވާނެ މައުލޫމާތެއް ނޫން. އެހެންވީމަ، އެބޭފުޅުންގެ އަތްޕުޅުގައި ހުރި މައުލޫމާތު ތެރެއިން ބައިކުޅަ ބައި އަޅުގަނޑުމެންނަށް ލިބުނީމަ، އަޅުގަނޑުމެން ވީ އެ ކަންބޮޑުވުން، އެ ކަންބޮޑުވުން އަޅުގަނޑުމެން މިރޭ މި ކަންބޮޑުވުމެއް ގޮތުގަ އަދި ބިރުވެރިކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ސިފަވެގެން މިދިޔައީ. އެހެންވީމަ، އެ ފުރިހަމަ މައުލޫމާތު ހުރި ބޭފުޅުން ހަގީގަތުގަ އެ ބިރުވެރިކަން އަދި މާ ބޮޑަށް އިހުސާސް ކުރެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެންމެ ފަހު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމީ، ރައްޔިތުން މަޖިލީހުގެ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީން އެކުލަވާލި އިންކުއަރީ ރިޕޯޓް. އެ އިންކުއަރީ ރިޕޯޓު ފާހަގަކުރެވުނު އަދި ދެކެވުނު ހުރިހާ ވާހަކައެއްގެ އެންމެ އަކުރެއްވެސް ފިއްޔެއްވެސް އުނި ނުކޮށް ވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްޕުޅަށްވެސް އަދި މަޖިލީހުގެ ރައީސްގެ އަތްޕުޅަށްވެސް އަދި ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރުގެ އަތްޕުޅަށްވެސް އަރުވާފަ. އެ ރިޕޯޓް ބައްލަވާލެއްވީމަ އެނގިވަޑައިގަންނަވާނެ ރައްޔިތުންގެ މަޖިލީހުގެ 241 ކޮމިޓީ ނުވަތަ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީއަށް ހާޒިރުވެވަޑައިގެންނެވި ބޭފުޅުން އެ ދެއްކެވިހާ ގިނަ ވާހަކަތައް، އެ ވާހަކައިގެ ބައިކުޅަ ބައި އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ރިޕޯޓެއްގެ ސިފައިގަ އެއޮތީ ޝާއިޢު ކުރެވިފަ. އޭގެ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ އެ ރިޕޯޓް ސިއްރުކުރި ވާހަކައެއް ނޫން އެއްގޮތަކަށްވެސް. ދެއްކި ހުރިހާ ވާހަކައެއް އެހެރީ ޔައުމިއްޔާ ކުރެވިފަ. އެ ޔައުމިއްޔާތައް ހުންނާނެ ރައްޔިތު މަޖިލީހުގަވެސް އަދި މި ދެންނެވި ބޭބޭފުޅުންގެ އަތްޕުޅުގަވެސް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ޕާޓީގެ ރައީސް އަދި ރައްޔިތު މަޖިލީހުގެ ރައީސް މި ދެންނެވި ގަރާރު މަޖިލީހަށް، މި ގައުމީ މަޖިލީހަށް އެ ހުށަހެޅުއްވި އެއް ސަބަބަކީ، އެ ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރެއްވުމަށް ފަހު، މިވަގުތު މި ދިވެހިރާއްޖޭގެ އެންމެ ރަނގަޅު، އެންމެ މުހިއްމު ގޮތްކަމަށް ވާތީ، އެ ކުރަން ފެންނަ ގޮތްކަމަށް ވާތީ. އެކަން އަޅުގަނޑު އެ ވާހަކައެއް ގޮތުގަ ދަންނަވާލަން ބޭނުންވި. އަޅުގަނޑު މިހާރު މި ވޯޓަށް ދަންނަވަނީ، ޕާޓީގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު އެ ހުށަހެޅުއްވި ގަރާރު ފާސްކުރުމަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން އަނެއްކާވެސް މީގެ އަޅުގަނޑުމެން ޖެނެރޭޓް ވަނީ. ޗެއާ، ދެ ހުށަހެޅުމެއް އުޅޭހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. ބަދަލެއް ގެންނަން ހުށަހަޅާފަ އެ ހުށަހެޅުމަށް. އަންވަރު ތާއީދުވެސް ކުރެއްވި. އާދެ. އެ ހުށަހެޅުމަށް އަޅުގަނޑު ވޯޓަށް އަހާނަން މި ހުށަހެޅުމަށް އެހުމަށް ފަހު. އެންމެ ފުރަތަމަ މި ހުށަހަޅަނީ ރައީސް، ޕާޓީގެ ރައީސް ހުށަހަޅުއްވާފަ އޮތް ހުށަހެޅުން. އެ ވޯޓް އެހުމަށް ފަހު ދެން އަޅުގަނޑު އަހާނަން އަނެއް ހުށަހެޅުމަށް. އެއީ މެދުހެންވޭރު ދާއިރާގެ މެމްބަރު އަދި ޕާޓީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރު ހުށަހަޅުއްވާފަ، ތިމަރަފުށީ ދާއިރާގެ ދާއިރާ ރައީސް ތާއީދު ކުރައްވާފަ އޮތް ހުށަހެޅުމެއް. އެއީ ބަދަލެއް ގެންނަ، އެ ބަދަލެއް ނެތް އެނގޭކަށެއް. ވިދާޅެއް ނުވޭ. އަދި އެގޮތަކަށް އަންވަރު ވެސް ވިދާޅުވަނީ ޕާޓީގެ މެމްބަރެއްގެ ގޮތުގަ ހުންނެވި ބޭފުޅެއް ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާއެކޭ. އެހެންވީމަ އަދި އިތުރަށް މަޝްވަރާ ކޮށްލުން މުހިއްމު ކަމުގަ. އެހެންނަމަވެސް އެއީކީ ހުށަހެޅުމެއް ގޮތަށް އޮތް ހުށަހެޅުމެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންނަމަވެސް، ޗާ ފުރުސަތެއް އަރުވަންޖެހޭނެ ހުށަހެޅުމެއް ހުށަހަޅަން އިނދެއްޖިއްޔާ މޮންދެއްތޯ. އަޅުގަނޑު ދެންނެވިން އަނެއް މި ކުއްލި ނުރައްކަލުގެ ހާލަތު އެ ހުށަހެޅުމުން ރައީސަށް އިޙްތިރާމް ކުރުމާ އެއްކޮށް މި ދަންނަވަނީ. އެ އުނިކުރުމަށް ފަހު، އެ ކުއްލި ނުރައްކަލުގެ ހާލަތު ގެނައުން އެއީ ގާނޫނުއަސާސީން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ ހައްގަކަށް ބާރަކަށް ވާތީވެ، އެއަށް އަރާ ނުގަތުން އަޅުގަނޑުގެ ވިސްނުމަކަށް ވާތީވެ މި ދަންނަވަނީ. އެއްގޮތަކަށް ވެސް ރައީސަށް، ރައީސް ނަޝީދަށް އަޅުގަނޑު އިޙްތިރާމް ނުކުރުމުގެ ގޮތަކުން ނޫން. އެހެންވެގެން މިހާރު ވޯޓަށް މި އަހަނީ، އަޅުގަނޑު ވޯޓަށް އަހާނަން އާޒިމްގެ ހުށަހެޅުމަށް ވެސް. އަޅުގަނޑު މިހާރު މި ވޯޓަށް އަހަނީ ޕާޓީގެ ރައީސް ހުށަހެޅުއްވި ހުށަހެޅުމަށް އެއީ ގަރާރު އެއްގޮތަށް ފާސްކުރުމަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން. ހަސަން، ޗެއާ، އަޅުގަނޑަށް އެއްޗެއް ދަންނަވާލަންތޯ؟ އާދެ، އާދެ. އާޒިމް، ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރުގެ ހުށަހެޅުމެއް ލިބިއްޖިއްޔާ ވަރަށް ރަނގަޅު. ރައީސުލްޖުމްހޫރިއްޔާއަށް ލިބިވަޑައިގެންފައިވާ ބާރެއް އެއީ ދައުލަތް ހިންގުމުގެ ބާރު. ދެން މި ޕާޓީގެ ފަރާތުން ބުނާ ކޮންމެ އެއްޗަކީ ވެސް މި ދެންނެވި ބާރާ ގުޅޭގޮތުން ބުނެވޭ ވާހަކަތައް. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޕާޓީން މި ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ ވާހަކައެއް ދަންނަވަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ކުރިފުޅު މަތީގަ އެ ހުށަހެޅުން އޮންނާނީ. އަމަލު ކުރެއްވުމާ ނުކުރެއްވުން އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ކިބާގަ ވާ ކަމެއް. އެއީ އެ މައްޗަށް އަޅުގަނޑުމެންނަކަށް ބާރު ހިންގޭ ކަމެއް ނޫން. ހަމައެކަނި މި ޕާޓީން މި ދަންނަވާ ވާހަކަޔަކީ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑުމެން އެ ވާހަކަ ހުށަހަޅާ ވާހަކަ. އަޅުގަނޑުމެންނަކަށް އެނޫން ކަމެއް ނުކުރެވޭނެ. ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އެހެން ހުށަހެޅުމެއް ހުށަހަޅުއްވާފިއްޔާ އެއާ ގުޅޭ ގޮތުން އަޅުގަނޑު ހިތުން ވޯޓަށް ވެސް އެހެން އަދި އަޅުގަނޑަށް އެ ކުޑަވެސް އިއުތިރާޒެއް ނެތް. މި ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރުގެ ވޯޓަށް އައްސަވާފަ އެހެން ވޯޓްތަކަށް އެއްސެވުން ވެސް. އެހެންނަމަވެސް މި ހުށަހެޅުމެއް އަޅުގަނޑު ހިތުން އޭގަ ބޭނުން ވާނެ. އަޅުގަނޑު ނޫން، ރައީސްގެ ވޯޓަށް ކުރިން އައްސަވަން ޖެހޭނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ ހަމައެކަނި ކުއްލި އާޒިމް، އަޅުގަނޑު ފުރުސަތެއް އަރުވާނަން. އާޒިމް، އަޅުގަނޑު ފުރުސަތެއް އަރުވާނަން އާޒިމް. އާޒިމް، އަޅުގަނޑު ފުރުސަތެއް އަރުވާނަން އާޒިމް، އަޅުގަނޑު އެއްޗެއް ދަންނަވާ. ޕާޓީގެ ރައީސްގެ ހުށަހެޅުމެއް އެބައޮތް. އަދި އާޒިމްގެ ހުށަހެޅުމެއް، ޕީޖީ ލީޑަރުގެ ހުށަހެޅުމެއް ވެސް އެބަ އޮތް. އެހެންނަމަވެސް އެއީ ހުށަހެޅުމެއް ގޮތަށް ވޯޓަށް އެހޭ ކަހަލަ ހުށަހެޅުމެއް ގޮތަށް އަޅުގަނޑަށް ފޮނުވާ ދެއްވައިފިއްޔާ އަޅުގަނޑު އެ ވޯޓަށް އަހާނަން. މިހާރު އަހަން އޮތް ހުށަހެޅުމަކީ ހަމައެކަނި ކުއްލި ނުރައްކަލުގެ ހާލަތު އުނިކޮށްފަ ދެން ޕާޓީގެ ރައީސް އެ ވިދާޅުވި ގޮތަށް އޮތް ހުށަހެޅުން އެ ގަރާރު އެއްގޮތަށް ފާސްކުރުމަށް. އެއީ އާޒިމްގެ ހުށަހެޅުމަކީ. އާދެ، އާދެ. އެހެން އެ ހުށަހެޅުމަށް އަޅުގަނޑު ވޯޓަށް އަހާނަން، ޕާޓީގެ ރައީސްގެ ހުށަހެޅުމަށް ވޯޓަށް އެހުމަށް ފަހު. އަޅުގަނޑު މިހާރު މި ވޯޓަށް ދަންނަވަނީ ގައުމީ މަޖިލީހުގެ މެމްބަރުން އަރިހުން ޕާޓީގެ ރައީސް ހުށަހަޅުއްވާފައިވާ ގަރާރަށް ވޯޓު ދެއްވުމަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް. ކިހިނެއްތޯ ވޯޓެއް؟ ސެކްރެޓަރީ ޖެނެރަލް އެބަ ޖެނެރޭޓް ކޮށްދެއްވާ ޕޯލްއެއް. ޗެއާ، ކޮންމެސް މައްސަލައެއް ދިމާވެގެން ކަމަށް އަންސަރ އެބަ ވިދާޅުވޭ. ޕޯލްއެއް ނުނެގޭ. ޗެޓުގަ ލިޔެލަދެއްވާށޭ. ޗެޓުގަ ލިޔުއްވާ، އާދެ، އެންމެ ރަނގަޅު. އަޅުމެން ކޮންމެސް އެއްގޮތަކަށް ގެންދެވިއްޖެޔާ. ރައިޓް، ޗެޓުގަ ލިޔުން، އަނެއް ޗެއާ އެންމެ ރަނގަޅު ގޮތަކީ އިނގޭތޯ. އާދެ، ޗެޓުގަ ލިޔުއްވާ ދެއްވުން. އަތްޕުޅު ހިއްލަވާ ލެއްވިޔަސް ވެސް އަދި ޗެޓުގަ ލިޔުއްވާ ދެއްވުން އަޅުގަނޑު އެދެން. އަޅުގަނޑަށް މެސެޖް ކުރެއްވީމަކާ ކަމަކު ނުދާނެ. އެ ބޭފުޅުން އެބަ އަޅުގަނޑަށް މެސެޖް ކުރައްވާ ފޯނަށް. އެހެން ނަހައްދަވާ. އާދެ، އަޅުގަނޑު އާއްމުކޮށް ދެނީ 2 މިނެޓް ވޯޓް ލުމަށް. އެއީ ޕޯލުން ޖެނެރޭޓް ކުރާ ވޯޓް ލުމަށް 2 މިނެޓް އަޅުގަނޑުގެ އެ ވަގުތުކޮޅެއް ދެން. ޗެއާ، އަޅުގަނޑު ޔެސް ޖަހާފިން އިނގޭތޯ. ލިބުންތޯ ޗެކް ކޮށްލައްވާތި، ފާޑަކަށް ފެންނާތީ. އާދެ، މި ޗެއާ، ވޯޓް ފެނޭތޯ؟ ޗެޓްގަ ލިޔުއްވީމަ ފެންނާނެ އިނގޭތޯ. އަޅުގަނޑު އަނެއް ރޭސްކޮށް ހޭންޑް ހޭންޑް ރޭސް އެއް ނޫން، ޗެޓްގަ ލިޔުއްވާ ދެއްވުން އެދެން ވަރަށް ބޮޑަށް. ހޭންޑް ރޭސް ކުރެއްވިޔަސް އަޅުގަނޑު ހަމަ މި ބަލަނީ ޗެޓަށް. ސެކްރެޓަރީ ޖެނެރަލް ގުޅުންވާ ދެއްވާތި. އަޅުގަނޑަށް ހީވަނީ މިހާރު 2 މިނެޓް ހަމަވާން ގާތްވާނެހެން. ޗެޓުގަވެސް އަޅުގަނޑު ލިޔެފިން އިނގޭތޯ. އާދެ. ޗެއާ، އަޅުގަނޑު ޔެސް ޖެހީމަ ދަނީ ޑައިރެކްޓްކޮށް ކޮންމެސް މީހަކަށް ދަނީ. މިހާރު މުހައްމަދު އަބްދުﷲ ޝަފީޤަށް ގޮސް އޭނީ. އެހެންވެގެން އަޅުގަނޑުގެ ވޯޓު ކައުންޓް. ޓު އެވްރީވަން. އެތަނުން ޓު އެވްރީވަން އަށް ބަދަލުކޮށްލެއްވީމަ އެންމެނަށް ދާނެ. ރައީސް، މި ފޯނުން ހަމަ ދާ ގޮތްގެން. ދެން ކީއްކުރާނީ، ހަމަ ބާތިލް ވޯޓެއް ތިޔަ ލެއްވީ. ނޫން، އަޅުގަނޑުމެންނަށް ރެޖިސްޓަރ ކުރެވިދާނެ އެހެން ގޮތަކަށް. މިހާރު މުޅި މުއައްސަސާއިން އެއްކޮށް ތި ފޮނުއްވަނީ އިނގޭތަ؟ ވަކި މީހަކަށް ފޮނުވަން އުޅެނިކޮށް. ހަސަން އަފީފްގެ ވޯޓެއް މިއަކު ނުފެނޭ. ހަސަން އަފީފްގެ ވޯޓު ފެނޭ. އެސްޖީ ގުނުއްވާ ދެއްވުން އެދެން. ޗެއާ، އަޅުގަނޑު ވެސް ޔެސް ޖަހާފިން. އެސްޖީ އެބަ ގުނުވޭތޯ؟ ކިހާވަރެއްތޯ އާންސަރ؟ 41. 41 ކަމަށް ވަނީ އިނގޭތޯ ޗެއާ އާންސަރ ވިދާޅުވަނީ. އާދެ، ޝުކުރިއްޔާ. 43 ތެރެއިން. އާދެ، މިވަގުތު ތިއްބެވީ 43 ބޭފުޅުން ޖަލްސާގެ ބައިވެރިވެވަޑައިގެން. އެހެންނަމަވެސް އޭގެ ޖަލްސާގެ މިދެންނެވީ މެމްބަރުން ގޮތުގައެއް ނޫން، އޭގެ ބޭރުން ދެ ބޭފުޅަކު އެބަ ތިއްބެވި. އެހެންވީމަ، 41 ބޭފުޅުންގެ ވޯޓުން މި އިސްލާހު ފާސްވެއްޖެ. އެއީ އިއްތިފާގު ކަމަށް އަޅުގަނޑު މި ދެކެނީ. ބައިވެރިވެވަޑައި ނުގެން ތިއްބެވި، މާފުކުރައްވާ، މެމްބަރުން ނޫން ގޮތުގައި އެބަ ތިއްބެވި ދެ ބޭފުޅުން. ޗެއާ، އަޅުގަނޑު ވޯޓެއް ނުދެން އެކަމު. އާދެ، 43 ބޭފުޅުން އަޅުގަނޑަށް ފެންނަން އިނީ. ގިނަވެގެން ވާނެ މޯޑު ބެން ދެފަހަރު ވޯޓު ދީފަ. ވިލްދޫ މޯޑު. އެސްޖީ ރަނގަޅަށް ގުނުއްވާ ދެއްވުން އެދެން. އުނގޫފާރު ދާއިރާ ރައީސްގެ ވޯޓެއް ފެންނާކަށް ނެތް. އާންސަރ. އާދެ ޗެއާ، 39. 39. އާދެ، 39 ވޯޓުގެ އަޣުލަބިއްޔަތުން މި ގަރާރު ފާސްވެއްޖެ. އެހެންކަމުން ޕާޓީގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު ގައުމީ މަޖިލީހަށް ހުށަހެޅުއްވި ގަރާރު އެއްގޮތަށް ފާސްކުރަން ފެންނަ ކަމަށް 39 ވޯޓުގެ އަޣުލަބިއްޔަތުން ގައުމީ މަޖިލީހުން އެ ގަރާރު ފާސްވެއްޖެ. އަޅުގަނޑު ގައުމީ މަޖިލީހުގެ 180 ވަނަ ބައްދަލުވުން މިރޭ މިހިސާބުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވަޑައިގެން ގައުމީ މަޖިލީހުގެ ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގެން.